মুসলমানর জামাত অল, কেন আখলাক হই ফারনি? আল্লাহর নবী যুদ্ধত্তুন আইয়েদ্দে সমত মাঝে হঠাৎ গরিয়রে অনর জাইনব হইয়রে উগ্গুয়া কাফেরর মাইয়াফুয়া, ইহুদির মাইয়াফুয়ায় হদ্দে, ইয়া রাসূলুল্লাহ, অনরে এক্কা গরি আঁত্তুন দাওয়াত হাবাইতো মনে চার। যেন নাকি অনরার বড়লোকর মানুষ অক্কলে ইমাম সাহেব অক্কলরে হানা হাবাইবল্লা দাওয়াত দন। আল্লাহর নবীরে হদ্দে, অনরে এক্কা দুয়া হানা হাবাইতো মনে চার, এজাজত আছে না হন চাই। আল্লাহর নবীয়ে দাওয়াত কবুল গরন সুন্নত, দাওয়াত কবুল গরন কি? সুন্নত। আল্লাহর নবীয়ে হদ্দে হনো অসুবিধা নাই, ঠিক আছে, দাওয়াত কবুল গরিলাম। এন যেত্তম মাঝে হইলো, আল্লাহর নবীয়ে হদ্দে আঁর ফুয়াতি অইন্য হনো কিয়া আনি ফাইজ্জুম নে? অসুবিধা নাই। এন যেত্তম মাঝে হইলো, যেদিন তারিখ দিয়ে এদিন বলে আল্লাহর নবীয়ে কেচ্ছু সাহাবা কেরাম অক্কল লইয়রে জাইনবর ঘরর মাঝে হানা হাইতো গেলো। ইহুদির ঘরত গিয়ে দিয়া। যনর বাদে বইস্যে। বইয়নর বাদে সুন্দর গরি বলে সলত দুরুস গরিলো। ও নতুন জামাই অক্কল, অনরা হই ফারন সলত দুরুস এক্কা মজা নাকি বেশি মজা? মুসলমানর জামাত অল, আল্লাহর নবীরে যেত্তম মাঝে বলে অনর সলত দুরুসরে বড় ডালা লইয়রে মুনতুন আনি দিলো। ডালা বুইজ্জো না? বড় কুলারি অনরা কি কুলা হদিন আছে দিয়া? বড় বত্তন? হ্যাঁ, তাল তাল, বত্তাল। বড় তাল লইয়রে বলে, যেত্তম মাঝে সলত দুরুস আনি দিলো, সাহাবা কেরাম অক্কল বেক্কুনে বলে গুলোইয়রে বইলো। আল্লাহর নবী হাত লাগাইবার আগে বলে হনো কিয়া হাত ন লাগা। ইয়া তো হুজুর তারার ফুয়াতি বইলে, হুজুর হুজুর আছে দে, হুজুর অনে আগে লন, অনে শুরু গরন, এন হ। আর হুজুর হড়ে শুরু গরন দে, হুজুর এঙ্গা আত্তান দইতে দইতে অড়া তো বত্তন ফুরাই ফেলাই, হাই ফেলাই দে। এন্দিল্লা কেনা গত্তো গত্তো চলে দে মানুষ হই ন ফারি উন। উন ন, উন হইদ্দে রে, জুনা হা, উন হইদ্দে রে, আঁই অনরারে হইর নে। এদিন নানা এক্কান জাগা মাঝে বইস্যি দে, আপেল গন হাড়ি দি, আঁর এক্কা আত্তাত দি হাইতে চাইরো। তে এডা গত্তো হাইতে হাইতে ওডা, তুই তার এডা গত্তো হালি গরি ফেলাই, তো হাই ফেলাই। হদ্দে হুজুর, আপেল মরমইজ্জা আছে, আর হ। আবার কি আছে বলে? মরমইজ্জা আছে বলে। আল্লাহর নবীয়ে এন্দিল্লা হাত দিবার আগে সাহাবা কেরাম অক্কল হনো কিয়া হাত ন দে বলে ভাই। এতক্ষণ মাঝে মুসলমানর জামাত অল, সাহাবা কেরাম অক্কল হদ্দে, ইয়া রাসূলুল্লাহ, অনে আগে শুরু গরন। আয়াত যিবা নাজিল অইল, আল্লাহ ফরমাইয়ে দে, يا أيها الذين آمنوا لا ترفعوا أصواتكم فوق صوت النبي। ও ঈমান আইন্যো দে মানুষ অক্কল, নবীর উঅত্তুন হতা ন হইবান, নবীর আগে আগে হনো হাম ন গরিবান। এই হিসাবে সাহাবা কেরাম অক্কল হদ্দে বলে আঁরা হাইতাম নয়, অনে আগে শুরু গরি দো, ইয়ার বাদে আঁরা শুরু গরিয়ো। নবী এক্কান টুকুরা লই, লইবার সাথে সাথে গালর মাঝে দিয়রে চাবাইয়রে গিলিবার সাথে সাথে বলে আল্লাহর হুকুম বিষ উদাইয়রে বলে আল্লাহর নবী হঠাৎ গরিয়রে বলে বিচ্ছা ফরি গিয়ে গই, বেহুঁশ অই গিয়ে গই। সাহাবা কেরাম অক্কল আর হাইবো না? ন মাতিলে কা হাইবো না? নবীরে লই দোয়াদি গরের। দোয়াদি গইত্তে গইত্তে আল্লাহর নবী বলে যেত্তম মাঝে হুঁশ অইলো, আল্লাহর নবীরে হদ্দে বলে, ইয়া রাসূলুল্লাহ, জাইনব মাইয়াফুয়াই সলত দুরুসর মাঝে বিষ দিয়ে দে, অনরে দুনিয়াত্তুন ফুরাই ফেলাইবল্লাই, অনে যদি আঁরারে এজাজত দঅ অইলে জাইনব মাইয়াফুয়াইবারে আজিয়া এ জাগার মাঝে বেইজ্জতির মাধ্যমে দুনিয়াত্তুন কতল গরি দিয়ো। নবীয়ে ফরমাদ্দে, ও সাহাবা কেরাম অক্কল, তোঁয়ারা ন বুঝো, তোঁয়ারা ন বুঝো, জাইনব মাইয়াফুয়াই ভুল গইজ্জে দে রি। জাইনব মাইয়াফুয়ারে ডাকিয়রে হদ্দে বলে, ও জাইনব, তুই ভুল গইজ্জস দে, তুই আঁরে মাইত্তো চাইলে হনোদিন মারিত ন ফারিবি। আল্লাহ মাইত্তো চাদ্দে অইলে তরে ন লাইবো, লেং মশার মাধ্যমেও মারি ফেলাইত ফারি। ভুল গইজ্জস, সামনে অইতে এন্দিল্লা ভুল আর ন গরিস, আজিয়া মাফ গরি দিলাম। সুবহানাল্লাহ। এক্কা আখলাক না নাকি বেশি আখলাক? মুসলমানর জামাতর কেন আখলাক হই ফারনি? অনরার মসজিদর মাঝে হনো কিয়া আইয়রে যদি, কাফের উগ্গুয়া আইয়রে যদি, চাকমা উগ্গুয়া আইয়রে যদি, চাক উগ্গুয়া আইয়রে যদি সিসিরাই মুতি দেদ্দে অইলে রাইবা না নাকি বদা হাডি ফেলাইবা? বদা রাইবা নাকি হাডি ফেলাইবো? অনে ন হাডিবান? গুজ্জাত্তু ফুঁসাই হাডি ফেলাইবো। আল্লাহু আকবার। মক্কার মাঝে বলে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে, অনর মক্কার মাঝে এন্দিল্লা বাইতুল্লাহর মাঝে বই থাইক্কে দে সমর মাঝে, হেরাম শরীফর মাঝে বই থাইক্কে দে সমর মাঝে বলে কাফের উগ্গুয়া যাইয়েরে শস্য খাই সিসিরাই মুতা শুরু গরিলো। সাহাবায়ে কেরাম অক্কলে হদ্দে বলে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইতি মুতদ্দে সওয়া, আঁরা তরাতরি অনে এজাজত দিয়ে দে অইলে আধা মুতার মাইদি বদার মাতাইন্না বাঁধি ফেলাইয়ো। সাহাবায়ে কেরাম অক্কলে হদ্দে। আল্লার নবীয়ে হদ্দে, ও সাহাবায়ে কেরাম অক্কল, তোঁয়ারা এন্দিল্লা গরি ন ফারিবা, কিয়াল্লা হই ফারনে? ইতারে সুযোগ দঅ, ইতে মুতি ফেলক। কি ফেলক হন চাই? মুতি ফেলক। কিয়াল্লা হই ফারনে? মুহাদ্দিসিনে কেরাম অক্কলে ফরমাদ্দে, নবীয়ে মুতিতো কিয়াল্লা দিল? যদি এন্দিল্লা মুতিতো ন দিতো বুলি, ইতাত্তুন বেশি মুতানি আইস্যে দে তল্লা বুলিয়রে। মুতানি হদ্দে ইনরে বেশি সেভ গরি রাইক্যো দে অইলে, স্টপ রাইক্যো দে অইলে, বন্ধ গরি রাইক্যো দে অইলে, ডাক্তরর ইশারা অইলদে কিডনির মাইদে বলে বেশি আঘাত গরে। নবীয়ে যদি মুতিতো ন দি রাই দিতো বুলি, এতক্ষণর মাইদে উগ্গুয়া ইনসানে নবীর মাধ্যমে হষ্ট ফাইতো নাকি ন ফাইতো? এতল্লা হদ্দে মুতি ফেলক, মনে হইলে ফরত্তুন ধুই ফেলাইয়ুম দে। মুতি ফেলাই। মুতি ফেলাই বাদে ডাইক্যে। এই কেই? আইস্যে। মুন্তু বইস্যে। মুইত্যস কা? হদ্দে মুইত্যি দে। মুইত্যস কা হইদ্দে? মুইত্যি দে হইদ্দে। কিয়াল্লা মুইত্যো দে হদ্দে বেডা? যেত্তত হইলো, ইবায় হদ্দে বলে, আঁই অনরে ফরীক্ষা গইজ্জি দে। সুবহানাল্লাহ। ফরীক্ষা গইজ্জি দে। হদ্দে কি ফরীক্ষা গইজ্জন দে? হদ্দে অনরে ফরীক্ষা গইজ্জি দে, অনে কি নকল নবী নাকি আসল নবী? সুবহানাল্লাহ হন না। হদ্দে কি ফাইয়স? রেজাল্ট কি বাইরিয়ে? হদ্দে result golden A plus. সুবহানাল্লাহ হন। হদ্দে মমতাজ ফাইয়ো। কেনে ফাইয়ো? হদ্দে অনে যদি বাটপার নবী অইতান, অনে যদি নকল নবী অইতান, এহনর মাইদে সাহাবায়ে কেরাম অক্কলরে আঁই মুতিদ্দে সমর মাইদে লেলি দিয়রে, অনরে উস্কাই দিয়রে, আঁর বদা এতুন ন তাইতো, এক্করে হাডি ফেলাইতো। ঠিক নি বেঠিক? তই আল্লার নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অনে যেত্তর মাইদে ইতারা মাইত্তো চাইদ্দে তো মাইত্তো ন দন, মুতিতো দিয়ন, বুঝি ফাইজ্জি দে, অনর আখলাক সুন্দর। সুবহানাল্লাহ হন ভাই। অনে হাঁটি নবী আইজ্জা প্রমাণ ফাইলাম। সুবহানাল্লাহ হন ভাই। তা আল্লার নবী হদ্দে, এডে মুতি ন ফারে। এডে কি ন ফারে? ইয়ান আল্লার ঘর, এডে মুতি ন ফারে। আজিয়া মুইত্যস, ভুল গইজ্জস। ফরীক্ষা গইল্লে গইজ্জস, শেষ অই গিয়ে গই। আজিয়া মাফ গরি দিলাম। সুবহানাল্লাহ। মাফ গরি দিবা লাগি। অনে তো হইয়ন না, বদা ফুসাই হাডি ফেলাইতাম। নবী কেন গইজ্জে? আখলাক এক্কা বেশি নাকি বেশি বেশি? বউত বেশি। কাফের ইবা যার গই। নেইলর গই, উইক্যা নেইলে ফিছা ফিরি ফিরি যায়। এই, ফিছা হডে ফিরদ্দে, হারা যা গই। এন যেত্তর মাইদে হইলো, কাফের ইবায় বলে ফিছা ফিরি হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু এক্কান হতা হইবার আছে। হদ্দে হন হতা হই ফারিবি? হদ্দে অনর ঢাকে আই হোয়া ফরিবো। এন যেত্তর মাইদে হইলো, অনর কাফের ইবা আল্লার নবীর মুন্তুন আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনরা বেয়াক্কুন সাহাবায়ে কেরাম অক্কল যুন আছে, উন অক্কল লইয়েরে অনে সহ জন্নতর মাইদে যাইবান। আঁই অনরার হেরেম শরীফর মাইদে মুতরা বনিয়রে জাহান্নামত যাইতাম না হসা। নবী হদ্দে হতা ঘুরাই কিয়াল্লা? হদ্দে কি হইতো চদ্দে হ। এন হইয়াদ্দে, ইবায় হদ্দে, আঁরেও অনে ইমানদার বানাই দঅ, যাতে অনর ফুঁয়াতে আঁই জন্নতত যাই ফারিবান। সুবহানাল্লাহ। নবী হদ্দে হডে ইমানদার বানাদ্দে মুতরা। গা ধুই আগে আগে। এন হইয়ে মাত্তর গুলির গুলা যেমন যাইয়রে গোসল গরি আই মুন্তুন বইস্যাদ্দে, নবীয়ে হাতে হাত দি, আশহাদু আন লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। মুসলমানর জামাত অল, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সুয়াল গরিলাম, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনরে মুহাব্বত গইত্তো চাইদ্দে। মুহাব্বত ফয়দা অইবল্লা বুলি চাইরগান জিনিস লাইবো বলে। 1 নম্বরত মাইদে, মুসলমানর জামাত অল, 1 নম্বরত মুহাব্বত ফয়দা অদে করাবতর হারনে। করাবত বুঝো নে? এগেনাফতি, আত্মীয়তা, বুঝো? রক্তর সম্পর্ক, লউর সম্পর্কর হারনে মুহাব্বত ফয়দা অয়। ন মাতো? নিজর ঘরর মাইদে যিবা ফোয়া আছে, ইবা ফোয়া যদি হালা অদ্দে অইলেও মুহাব্বত লাগে, নিজর ফোয়ার মাথা লাম্বা অইলেও মুহাব্বত লাগে, নিজর ফোয়া শিন নাগো অইলেও নিজর ফোয়ারে মুহাব্বত লাগে। মা হদ্দে ইবা অনর বেশি বুড়া অই যাইলেও মুহাব্বত লাগে। বাপ হদ্দে ইবা চোগর মাইদে কেতুর আইলেও নিজর হলিজাত্তুন বারি বেশি মুহাব্বত লাগে। কিয়া? ন মাতো? কিয়র সম্পর্ক আছে? রক্তর সম্পর্ক। সুবহানাল্লাহ হন না ভাই। এন আসলে নে, বাফ ইবা অইন্য উগ্গুয়া মানুষ অইতো বুলি গাত্তুন বাশ উডে দিয়ে হনো কিয়া মহব্বত গইত্তো না? ফুয়ায়ে গাত্তুন বাশ উডি বাদে ইয়ো বুকত বাজার দে কিয়া? লউঅর সম্পর্ক আছে। কিয়র সম্পর্ক আছে? করাবত, করাবত, ইবারে করাবত হয়। মুসলমানর জামাত অল, বুঝা গিয়ে তইলে আঁরা বুঝি ফারিলাম, আল্লার নবীর ভিতরে আঁরাত্তুন চা ফরেদ্দে তইলে এহন অনর আঁরা লই নবী লইয়েরে করাবতর সম্পর্ক, লউঅর সম্পর্ক হদ্দুর আছে, ইয়ান্নান রিসার্চ গরি নবীর ভিতরে ইয়ান্নান ফা জানে চঅন দরকার আছে। করাবত। মুসলমানর জামাত অল, ইয়ান বুঝিবার আগে এক্কান হতা বুঝো। গম গরি ধিয়ান দিয়া ফরিবো, হতা এক্কা যে কঠিন কঠিন মিক্কা অইবো। ধিয়ান দিয়া ফরিবো দিয়া। মুসলমানর জামাত অল, আঁই এদ্দে অনর ভিতরে বেক্কুনত্তুন দেমাক আছে। আঁরার ভিতরে ফোয়া বেশি মুহাব্বতর নে নাকি নিজর গা বেশি মুহাব্বতর? মাতো না? ফোয়া বেশি মুহাব্বতর? মুসলমানর জামাত অল, ফোয়া বেশি মুহাব্বতওয়ালা নাকি নিজর গা বেশি মুহাব্বতওয়ালা? গা বেশি না, না? দলিল, আল্লাহু আকবার, এই বাংলাদেশর মাঝে এক্কান মুশকিল অইয়েরে জাগা আছে। ফত্যেক জনে চিনিবান, হাইশা বাজার 6 নম্বর গেইট বাইয়েরে ইস্টিপ বুট লইয়েরে অনত্তুন, অনর 70-80 টিঁয়া, 170 টিঁয়া দিয়ে দইলে মুশকালি তোঁয়ারে ফার গরাই দিবো। এই মুশকালির মাঝে বলে এক সময় মাঝে বইন্যা উডি ডুবি গেইল গই। বইন্যা বুঝো না? ফানি উইট্টে দেরি। ফানি যেত্তর মাঝে উডিল, এতুনর মাঝে বলে মানুষ অক্কল ঘর বাড়িত্তুন নেলিয়রে অইন্য অইন্য জাগার মাঝে যেত্তর মাঝে চলি যার গই, কেচ্ছুর এক গলা গিয়ে গই, কেচ্ছু আঁচুরর মাঝে আছে। এক ঘরর মাঝে বলে উগ্গুয়া বিয়াতা মাইনষত্তুন বলে মুসলমানর জামাত অল, বউয়াও বাই গিয়ে গই, দুনিয়াত্তুন মারা গেল। বাফও মারা গেল, মাও মারা গেল, বেক্কুন মারা যনর বাদে হলিজার টুকুরা উগ্গুয়া বাইচ্চা অইলে বাইচ্চা বলে নিজর হাতর মাঝে আছে। শুধুমাত্র আছে দে হজন? একজন। চোগর উঅরে যদি বাফও মারা যায়, চোগর উঅরে যদি বউও মারা যায়, চোগর উঅরে যদি নিজর বাফ মা মারা গিয়ে দইলে, ভাই বেরাদর মারা গিয়ে দইলে, নিজর হলিজার টুকুরা উগ্গুয়া 14 দিন্না চাঁদর মতো ফোয়া অইলে ইবা যদি গার মাঝে থাকে, ইবাত্তুন ফোয়া ইবারে এক্কা এক্কা চইলতো মনে চাইবো নে নাকি বেশি চাইবো, হন চাই? বেশি না চাইবো না? মুসলমানর জামাত অল, বালুচরর মাঝে ফানি উডেদ্দে অইলে, বালুচরর মাঝে যদি আল্লাহু আকবার ফানির ধার ফরেদ্দে অইলে, থিয়াই থাইক্কো দে অইলে তলত্তুন, ঠেঙর তলত্তুন বালু আস্তে আস্তে সরি যা না নাকি ন যা ভাই? যাগই নে? মনত ফরে না বর্মার হতা? আল্লাহু আকবার, বাফে বলে নিজর হলিজার টুকুরা ফোয়া ইবারে যেত্তর মাঝে কুলত লইয়েরে থিয়াই থাইলো। হঠাৎ গরিয়রে বলে মুসলমানর জামাত অল, ফানি বাইত্তে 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 মানুষ ইবার গলা ফইজ্জন্ত গিয়ে গই। অইতে অইতে যেত্তর মাঝে ডুবি যার গই, মানুষ ইবাত্তুন এহন মাঝে অনর কি গরা ফরের, হাঁচুরন্নান দরকার অই। হাঁচুরিবার সময় মাঝে নিজর ফোয়ারে বলে ডেন হাতর মাঝে লইয়েরে বউত হতুন ফইজ্জন্ত হাঁচুরি চাইলো। আঁচুইত্তে আঁচুইত্তে মুসলমানর জামাত অল, হঠাৎ গরি বলে তাত্তুন যেত্তর মাঝে বল ফরি গিয়ে গই, এক হাতে যেত্তর মাঝে বাড়াই ন ফারে। নিজর ফোয়া যিবা আছে ইবায় বলে আব্বু আব্বু হইয়েরে চোগর ফানি ফেলাই ফেলাইয়েরে বাফর মাথা চাই ধরি থাইলো। এতক্ষণর মাঝে বাফে বলে ফরান যেত্তর মাঝে বাঁচাই ন ফারের, এতক্ষণর মাঝে নিজর ফোয়া যিবা আছে, ইবারে বলে আল্লাহু আকবার ফেলাই দিবাল্লা চেষ্টা গরের। চোগর উঅরে বাফও মারা গেল, চোগর উঅরে মাও মারা গেল, চোগর উঅরে বউও মারা গেল। হলিজার টুকুরা ফোয়া যিবা আছে, ঠেঁ ঠেঁ বাফ জাগি জানে দে ফোয়া ইবায় যদি অনর এন্দিল্লা আঁচুরিবার টাইমর মাঝে ফোয়া ইবা যদি অনর আটলান্টিক মহাসাগরর মতো গিয়ে দে জাগার মাঝে যদি এদিন ফানির মাঝে ফেলাই দিতো চার দইলে এক্কা এক্কা হোঁশারি গরিবো না নাকি বেশি হোঁশারি গরিবো, হন চাই? ফোয়ায়ে বলে বিভিন্ন সময় মাঝে আব্বু আব্বু হই হই চোগর ফানি ফেলাই ফেলাই ডাক মারনর বাওজুদেও নিজে বলে ফরান বাঁচাই ন ফারেদ্দে তল্লা বলি মুসলমানর জামাত অল, ফোয়া ইবারে ফেলাই দিবাল্লা চেষ্টা গরের। ফোয়ায়ে বলে আল্লাহু আকবার, চুল চাই ধরি থাইক্কে দে বিলকুল এরি ন দে, গলা চাই ধরি থাইক্কে দে বিলকুল এরি ন দে। এরি যেত্তর ন দের ফোয়ার হাত টানিয়েরে বলে এক্কু হঁর মারার মাঝে ঢুঁয়াত্তুন কেঁচা গুস্ত গালত লাই ফেলাই মাত্তর সই ন ফারি হাত এরি দি ফেলাই। এরি দিবার সাথে সাথে হলিজার টুকরা 14 দিন্না চাঁদর মতো উগ্গা ফোয়া বাঁচি আছিল নি, ইবা উয়ারে মালা দিয়রে নিজর জান বাঁচাইবাল্লা চেষ্টা গরা শুরু গরিল। এবার হন চাই, নিজর জানর মহব্বত বেশি নাকি ফোয়ার মহব্বত বেশি? ইয়া সাব, এনা হতা ন মাতিল কা? জানর মহব্বত না নাকি ফোয়ার মহব্বত? মুসলমানর জামাত অল, আঁরা লই নবী লইয়রে, আঁরার দে নবীর মাঝখানে করাবতর সম্পর্ক, এগেনাফতির সম্পর্ক, অনর আত্মীয়তার সম্পর্ক, রক্তর সম্পর্ক যে এক্কান আছে, ইয়ান কি ফোয়ার মতন নাকি নিজর গার মতন রিসার্চ গরি চঅ না। ফোয়া লই আঁই লই যে রক্তর সম্পর্ক আছে, যে মহব্বত আছে, এন্দিলা মহব্বত নবী লই আঁরা লই, নাকি নিজর গার মতো মহব্বত? রিসার্চ গরা ফরিবো না নাকি ন ফরিবো? গৌর ফিকির গরা ফরিবো না নাকি ন ফরিবো? মুসলমানর জামাত অল, আল্লাহ পাক পরওয়ারদিগারে আলম অনরা এবার একরার গরন চাই, গার মহব্বত বেশি নে নাকি ফোয়ার মহব্বত বেশি? গার মহব্বত বেশি। এবার আল্লাহ ফরমাদ্দে, ও দুনিয়ার বান্দা অক্কল, তোঁয়ারা গম গরি ফুনি রাইবান। আল্লাহ হদ্দে, কেন? النبي أولى بالمؤمنين من أنفسهم। আল্লাহ ফরমাদ্দে, নবী হদ্দে ইবা বুলি, أولى بالمؤمنين, মুমেন অক্কলল্লা বুলি বলে, আউলা মানি আফদল বলে, বেশি দামি, বেশি হাছর বলে। আল্লাহু আকবার, من أنفسهم, নিজর নফসত্তুন বাড়ি। তার মানি আল্লাহ বুঝাইতো চাদ্দে, তোঁয়ার নফসর যে মহব্বত আছে, তোঁয়ার নফসর লইয়রে তুঁই লইয়রে যে তাল্লুক আছে, তোঁয়ার নফসর লইয়রে তুঁই লইয়রে যেদ্দুর সম্পর্ক আছে, যেদ্দুর মহব্বত আছে, ইয়াত্তুন বাড়ি নবীর মহব্বত বেশি অওয়া ফরিবো, নবী বেশি আরো এগেনা। গা বেশি এগেনা নাকি নবী বেশি এগেনা? ন মাতিল কা? ফোয়া বেশি এগেনা নাকি গা বেশি এগেনা? এবার গা বেশি এগেনা নাকি নবী বেশি এগেনা? আঁই হইয়ি দে নাকি আল্লাহ হইয়ে দে? আল্লাহ ফরমাদ্দে, النبي أولى بالمؤمنين من أنفسهم। নবী হদ্দে ইবা বলে নিজর নফসত্তুন বাড়ি, মুমেন অক্কলর নফসত্তুন বাড়ি আরো বেশি, أولى أي أقرب, আরো বেশি আছে। সুবহানাল্লাহ। কি বুঝাইতে চাইদ্দে আল্লায়ে? তোঁয়ার গা যাইয়ে ফারিবো দে, তোঁয়ার নফস হালাক অই ফারিবো দে, তারফরেও নবীর বিরুদ্ধে করা যাবে না। কি বুঝা গিয়ে তাইলে? কি বুঝা গিয়ে দে? তার মানি নিজর গাত্তুন বাড়ি বেশি এগেনা হন? মাতো না, নিজর গাত্তুন বাড়ি এগেনা হন? নবী। যেমন মুসলমানর জামাত অল, গার মাঝে বিভিন্ন ধরনর লুম অক্কল উডে না নাকি ন উডে? লুম বুইজ্জো না? চুল, চুল, চুল। কেশ অক্কল উডে না নাকি ন উডে ভাই? এডে ভিতরত্তুন, গার ভিতরত্তুন যে আঁরা দাড়ি রাইক্কি, দাড়ি যিন আছে ইন গার এক্কান জুজ না নাকি নয় হন চাই? ন মাতো বা? এবার তোঁয়ার গা যিয়ান আছে, ইয়ান্নানর মাঝে তুঁই কি দাড়ি রাকিবা নাকি এরাই ফেলাইবা, ইয়ান যদি তুঁই ডিসিশন লইতো চঅদ্দে অইলে, ইয়ান যদি ফাইসালা লইতো চঅদ্দে অইলে, নবী হদ্দে দাড়ি রাকিবা, তুঁই হদ্দে দাড়ি এরাই ফেলাইবা, তোঁয়ার নফসর গান বেশি মানিবা নবীর নাকি নবীর গান মানিয়রে দাড়ি রাকিবা হন চাই? হন্নান গরিবা? তে তোঁয়ার নফসে হদ্দে ইয়ান বেশি অইয়ে নাকি নবী হদ্দে ইয়ান বেশি অইয়ে? এতল্লা হদ্দে আল্লাহ, النبي أولى بالمؤمنين من أنفسهم। আরেক্কান হতা হইয়ুম না? আমাতে। কেন? ফোয়াইন 7 বছর, 8 বছর অইলে সুন্নত গরা না নাকি ন গরা? ডঁর গরি মাতো না। সুন্নত গরা না? কিয়া সুন্নত কিয়া গরা? মুসলমানি এরি। হদ্দে আগে দে হন না, এদিন না গিয়ার মাঝে ওয়াজ গইজ্জি দিয়া। হডে? বেশি দূর ওডো ক্যাম্প গিয়ার মাঝে নাইনর মাঝে ফান লাড়ি গিয়ই। কেনে কেনে ধরো গো, বাজি কেন গইত্তাম? আল্লাহু আকবার, বসো, দেওয়া যাবে। ইনশাআল্লাহ দিয়ুম ন, লড়াচড়া করা যাবে না। কেন হইলাম দে? ও, মুসলমানি গরা, সুন্নত গরা, তে এডে সুন্নত গরা, তে এডে যার বতে তে হই ন ফারে না, এক্কান হাডি ফেলাই দে নয়া। ন মাতিল কা? হাডি ফেলাই না? হাডি ফেলাই না? বেলা লইয়েরে ক্যাসেট গরি হাডি ফেলাইলো দে। হনে হাইট্টে হইয়ে দে? নবীর সুন্নত দোয়া। তাইলে নবীর সুন্নত বেশি নাকি তোঁয়ার গা বেশি? সুন্নত বেশি। তার মানি নবীর সম্পর্ক তোঁয়ার গাত্তুন বাড়ি বেশি। সুবহানাল্লাহ। তাইলে আল্লাহ ফরমাদ্দে, النبي أولى بالمؤمنين من أنفسهم। মুমিন অক্কলল্লা নবী হদ্দে ইবা বলে নিজর নফসত্তুন বারা হাছে, সুবহানাল্লাহ। এই হিসাবে আঁরা করাবতর এতেবারে মহব্বত ফয়দা অদে এডে রিসার্চ গরি চাইলাম দে, এগানা ফতির মাইদে, রক্তর সম্পর্কর মাইদে, নবী যিবা আছে ইবা আঁরাল্লা বুলিয়রে, ফুয়াইন সাইন্দর মতো ন, ভাই বেরাদরর মতো ন, বউঅর মতো ন, বাফ-মার মতো ন, সবচে হাছে যে নফস আছে, নফসত্তুন বারে বেশি হাছে এগানা অইলদে হন্না? এই হিসাবে এগানা ফতির মাধ্যমে যদি, আত্মীয়তার মাধ্যমে যদি মহব্বত ফয়দা অওয়া ফরদ্দে অইলে, ফইল্লা শুরুত্তুন সিরিয়ালর মাইদে মহব্বতর মাইদে রাখা ফরিবো দে হারে? সাফ অইয়ে না হতা? আমাতিল্লা কা, সাফ অইয়ে না হতা? তার মানে তইলে, এই ইয়ান এরি হইয়ে দে নবী, আর কেন হাদিসর মাইদে হইয়ে দে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। তোঁয়ারার ভিতরত্তুন হনকিয়া কামেল মুকাম্মল ইমানদার অই ন ফারিবা, মানে, যতদিন ফইয্যন্ত আঁর মহব্বত বেশ ন অইয়ো, নিজর বাফ-মাত্তুন বারে, নিজর ফুয়াইন সাইন্দত্তুন বারে, সমস্ত মাইনষত্তুন বারে, ভাই বেরাদরত্তুন বারে, মাল দৌলত্তুন বারে, আঁর মহব্বত বেশ অওয়া ফরিবো মানি কিয়া? আঁই তোঁয়ার নফসত্তুন বারে হাছে দে এতল্লা, সুবহানাল্লাহ। এই হিসাবে নবীর মহব্বত ফয়দা অওয়া ফরিবো নাকি ন ফরিবো? করাবতর মাধ্যমে, রক্তর সম্পর্কর মাধ্যমে যদি তোঁয়ার ফুয়াল্লা তুঁই ফরান দি ফারদ্দে অইলে, তোঁয়ার বাফল্লা তুঁই ফরান দি ফারদ্দে অইলে, তোঁয়ার মাল্লা তুঁই ফরান দি ফারদ্দে অইলে, তোঁয়ার নফসল্লা তুঁই যদি মুজাহাদা গরি ফারদ্দে অইলে, নবীল্লা ইয়াত্তুন বারে হাজার গুণ বেশ গরা ফরিবো নাকি ন ফরিবো? তইলে মহব্বত ফয়দা অদে জিনিস হওয়ান হইলাম? হাই ফেলাই হওয়ান? মুসলমানর জামাত অল, মহব্বত ফয়দা অদে চারিগান জিনিসর ভিতরত্তুন এক্কান সম্পর্কে আঁরা ভাবা চিন্তা গরি চাইলাম, এক্কান সম্পর্কে আঁরা গৌর ফিকির গরি চাইলাম দে রক্তর সম্পর্কর হারনে মহব্বত ফয়দা অয়। তার মানি নবী লইয়রে আঁরা লইয়রে বেশি হাছর এগানা অনর হারনে আঁরাত্তুন ফত্যেক জনত্তুন নবীর মহব্বত দিলর মাঝে রাখন দরকার। এক্কান সাফ অইয়ে। 2 নম্বর, মুসলমানর জামাত অল, মুহাদ্দিসিনে কেরাম অলে ফরমাদ্দে, 2 নম্বরর মাঝে বলে একজন আরেকজনরে মহব্বত গরে দে, একজন আরেকজনর লইয়রে সম্পর্ক দে, মহব্বত সৃষ্টি অদে, ফয়দা অদে। আল্লাহু আকবার, সুন্দরীর মাধ্যমে, জামালিয়তর মাধ্যমে। আরবির মাঝে জামালিয়ত হয়, কি হয়? জামালিয়ত। জামালিয়ত মানি বাইরর সুন্দর। কি সুন্দর? বাইরর সুন্দর। উগ্গা ভিতরর সুন্দর আছে আর উগ্গা বাইরর সুন্দর আছে। ভিতরর সুন্দর আর বাইরর সুন্দর মানে হরর ভিতরর সুন্দর, হরর বাইরর সুন্দর এন না? নয়। মুসলমানর জামাত অল, উগ্গা অইলদে সাগা সুরত সুন্দর থাকন, আর এন্দিল্লা অনর মাথাওয়া গুলগুইল্লা অন, হাত টাত ঠিক অন, সিনা টিনা ভালা থাকন। বেক্কিন গা গত্তর রাঙা অন, সাগাওয়ালা অন, ইয়ান অইলদে বাইরর সুন্দরী। আরেক্কান অইলদে ভিতরর সুন্দরী, ইয়ানর নাম অইলদে কামালিয়ত। ইয়ানর নাম আখলাক। ইয়ানর নাম কি? ইয়ান ফরে হইয়ুম। মুসলমানর জামাত অল, তার মানি তইলে বুঝা গেল দে, মহব্বত ফয়দা অদে এডে ভিতরত্তুন 2 নম্বরর জিনিস অইলদে অনর জামালিয়ত, সৌন্দর্য। সৌন্দর্যর হারনেও মহব্বত ফয়দা অয়। মুসলমানর জামাত অল, আঁরার সমাজর মাঝে এন্দিল্লা একজন আরেকজনল্লা ফরান দি ফেলে দে, একজন আরেকজনল্লা ফরান দি ফেলে মানি বিয়া গরিবল্লা বুলি যে যিবা চার ইবা সুন্দর দে এতল্লা বুলিয়রে। অইন্য হনকিয়া চাদ্দে অইলে আল্লাহু আকবার, ইবাল্লা বুলি ফরান দেদ্দে মানুষ আছে না নাকি নাই হন চাই? মুসলমানর জামাত অল, এক ঘরর মাঝে উগ্গা মাইয়াফুয়া আছে, মাইয়াফুয়া যিবা আছে, ইবাত্তুন অনর বাফও নাই, মায়ও নাই, ভাইও নাই, বইনও নাই। মাইয়াফুয়া যিবা আছে, ইবা বলে অইন্য জনর লইয়রে এন্দিল্লা হতাবার্তা হদে, ইয়ানও জানা আছে। তার বাদেও মাইয়াফুয়া বেশ সুন্দর অনর হারনে ফত্যেক জনে মাইয়াফুয়া ইবারে বিয়া গরিবল্লা ফল অই যা। মাইয়াফুয়াত্তু কি নাই? বাফও নাই, মায়ও নাই, ভাই নাই, বইন নাই, গুষ্টি বেরাদর নাই, মাল দৌলত নাই। তার বাদেও ফরান কা দি ফেলের? ও বাফ, কেন ফরান ন দিয়ুম? হদে, মাইয়াফুয়া ইবার চোখ চাইলে চোগর মাঝে চোখ লাগি থাকে। কোয়াল চাইলে কোয়ালর মাঝে কোয়াল লাগি থাকে, ন মাতো ওয়া? যিক্কা যাই ইক্কা চোখ লাগি থাকে দে এন্দিল্লা সুন্দর। আল্লার মাঝে এন্দিল্লা কি সুন্দর মাইয়াফোয়াইন বানাই ফারে দে ইয়া। ইবার বাপ ন থাকোক, তও বিয়া গইজ্জুম, মা ন থাকোক, তও বিয়া গইজ্জুম, ভাই ন থাকোক, তও বিয়া গইজ্জুম, বইন ন থাকোক, তও বিয়া গইজ্জুম, মাল দৌলত ন থাকোক, তও বিয়া গইজ্জুম, ঘরবাড়ি ঠিক ন থাকোক, তও বিয়া গইজ্জুম। একমাত্র কিয়র হারনে মহব্বত গরেদ্দে? সাফ অইয়ে নে? একমাত্র কিয়র হারনে মহব্বত গরেদ্দে? সুন্দরর হারনে। এবার তইলে সুন্দরর হারনে যদি মহব্বত ফয়দা অই থাকে দে অইলে, আঁরার নবীরে আঁরা হইদ্দে, ইয়া রাসূলুল্লাহ, অনরে তো মহব্বত গইত্তো হঅর, অনর ভিতরে এন্দিল্লা সৌন্দর্য আছে নে? রিসার্চ গরা ফরিবো নাকি ন ফরিবো? চা ফরিবো নাকি ন ফরিবো? নবীরে আঁরা হইদ্দে অনে সুন্দর নে? অনরে মহব্বত গইত্তো হদ্দে অনে সুন্দর নে? আল্লাহু আকবার। হযরত ইউসুফ আলাইহিস সালাতু ওয়াস সালাম সুন্দর না নাকি ন সুন্দর? কা ডঁর গরি মাতো না। ইউসুফ আলাইহিস সালাতু ওয়াস সালাম বেশি সুন্দর নাকি আঁরার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বেশি সুন্দর? شنیده کی بود مانند دیده، تو را دیده و یوسف را شنیده. আল্লার আরেফিন অক্কলে ফরমাদ্দে, মুসলমানর জামাত অল, شنیده کی بود مانند دیده, তার মানি ফুইন্যে দে ইয়ান হনদিন দেইক্যে দে ইয়ানর মতো অই ফারিবো না হন চাই? ফুইন্যে দে ইয়ান হনদিন দেইক্যে দে ইয়ানর মতো অই ফারিবো না? কিয়া? হদ্দে تو را دیده و یوسف را شنیده. আল্লার নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সুন্দর দে ইয়ান দেইক্যা হতা, ইউসুফ আলাইহিস সালাতু ওয়াস সালাম সুন্দর দে ইয়ান ফুইন্যা হতা। ঠিক নে বেঠিক? আল্লার নবী সুন্দর দে ইয়ান দেইক্যা হতা, হড়ে দেইক্যা হতা? তুঁই ন দেখো দে অইলে, দেখেদ্দে হাজার মানুষ আছে না নাকি নাই? ন মাতো ওয়া? ঘুম গিয়ে দে সমর মাঝে মুসলমানর জামাত অল, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে স্বপ্নর মাঝে দেখেদ্দে লক্ষ লক্ষ মানুষ অক্কল আছে না নাকি নাই? আল্লাহ যার কোয়ালর মাঝে গিলা ফুল ফুড়াইয়ে, ইবায়ে স্বপ্নর মাঝে নবীরে দেখিবো। ইয়ানত্তুন আরেক্কান হতা বুঝি রাখিবান, আল্লার নবীরে যদি হনকিয়ে স্বপ্নর মাঝে দেখি থাইক্যো দে অইলে হনদিন ইয়ান মিছা হতা ন অইবো। ইয়ান কি ন অইবো? মিছা হতা ন অইবো। আল্লার নবী হাদিসর মাঝে ফরমাদ্দে, হন উগ্গুয়া মাইনষে যদি স্বপ্নর মাঝে আঁরে দেইক্যে দে ইয়ান অত ফাইয়ে দে অইলে হনদিন ইয়ান মিছা ন অইবো, তার মানি হাঁটি হাঁটি ইবায়ে আঁরে দেইক্যে দে। কিয়াল্লা হই ফারনে? শয়তান হদ্দে ইবায়ে বলে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বলে শকল এখতিয়ার গরি ন ফারে। শয়তানে নবীর মতো অই ন ফারে। এতল্লা স্বপ্নর মাঝে নবীরে দেইক্যো মানে হামাহা হারে দেইক্যো দে? লাইট জ্বলেদ্দে কে চাই থাকা ফরের। স্বপ্নর মাঝে নবীরে দেইক্যো মানে হামাহা হারে দেইক্যো দে? ইয়ানর মাঝে কি নাই, সন্দেহ নাই। এই হিসাবে স্বপ্নর মাঝে দেখেদ্দে এন্দিল্লা, নবীরে দেখেদ্দে এন্দিল্লা মানুষ আছে না নাকি নাই? তইলে নবী সুন্দর দে ইয়ান দেইক্যা হতা, ন মাতো ওয়া? এন্দিল্লা হন সুন্দর দে, ইউসুফ আলাইহিস সালাতু ওয়াস সালাম সুন্দর দে ইয়ান ফুইন্যা হতা। অ হতা ইউসুফ আলাইহিস সালাতু ওয়াস সালাম কি আছিল? ন মাতো ওয়া, কি আছিল? সুন্দর আছিল। ইবায়ো এক্কা ন, বেশি সুন্দর আছিল। যার হারনে জুলাইহা কি অই গিয়ে দে? হঅল অই গিয়ে দে। হড়ে? মিসিরর বাজারর মাঝে তুইল্যে দে। ন মাতো ওয়া? মিসিরর বাজারত তুইল্যে দে। টিঁয়া দি কিনতে গেইল্যে নাকি স্বর্ণ দি? এডে হনকিয়ে স্বর্ণ দি কিছু কিনতে গিয়ে না? ন কাজা, এদ্দি দামি জিনিস নাই দে এডে। তবে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে কিনতে গিয়ে দে কি লই? স্বর্ণ লই। কিয়া? কি বেশি দে? সুন্দর বেশি দে। এন দি ফারে দে আল্লাহ। আল্লাহ চাইলে দে দে উনরে এন দি ফারে দে। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, চান তারা লটকাই দিলা, রাইতর নিশিতায়ে দে ন ঝরে, মরি যার গই কুদরতির ডরে, মরি যার গই তুঁই হোদার ডরে। চানরে সুন্দর হনে বানাইয়ে? ডঁর গরি ন মাতিলা, হনে বানাইয়ে? তারারে হনে সুন্দর বানাইয়ে? ও আল্লাহ, তুঁই এন কেন ফাইল্লা, আন্দায়ারে দেমাগ দিলা, টিঁয়া সিনের চোগে ন চাইয়রি, মরি যার গই কুদরতির ডরে, মরি যার গই তুঁই হোদার ডরে। আন্দায়ারে দেমাগ হনে দিয়ে? ইউসুফ আলাইহিস সালামরে তো সুন্দর হনে বানাইয়ে? ইউসুফরে নিলাম দিল মিসিরর বাজার, স্বর্ণর ভরে রূপার ভরে হদুন কিনত যার। ইউসুফরে নিলাম দিল মিসরর বাজার, স্বর্ণর ভরি রূপার ভরি হদুন কিনত যার। এক ভরিয়ে কি হাম গইল্ল, ফুতার লারা হাতত লইল, কিনত গেলে মিসরর বাজারি, মরি যার গই কুদরতর ডরি। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, আন্দাইয়ারে দেমাগ দিলা, টিঁয়া চিনের চোগে ন চাইয়রি, মরি যার গই কুদরতর ডরি। ও বুড়িরে, মাইনষে ফল ফাই মন গরের দিয়া। কিলই কিনতে গিয়ে দে বলা? ফুতার লারা লই। ও, ইউসুফ ইবা বেদামি নিকি, ফুতার লারা দি ফাইবা নিকি? মাইনষরে হদ্দে, মাইনষে হদ্দে রি। ইউসুফ ইবা বেদামি নিকি, ফুতার লারা দি ফাইবা নিকি? বুড়িয়ে হর, আল্লাহ পাকে এলান গইল্ল, হনে হনে কিনত গেল, তারারে গুনা মাফ গরিব পরওয়ারদেগারে, মরি যার গই কুদরতর ডরে। ও আল্লাহ, তুঁই এন কেন ফাইল্লা, চান তারা লটকাই দিলা, রাইতর নিশি তাইয়ে দে নজরি, মরি যার গই কুদরতর ডরে, মরি যার গই তুঁই হোদার ডরে। আল্লাহ বেক্কুনরে দিলর মাঝে আল্লাহর ডর জমাই ফারিবাল্লা তৌফিক দান গরুক, আমিন হন। মাঝে মধ্যে রিসার্চ গইজ্জো না কেন? ফোঁয়াত্তে উডি চাইয়ো তারার মিক্কা। আল্লাহ কেন ফারে দে? ও আল্লাহ, এই যে বেল, বেল ইয়ান আঁরাত্তুন হদ্দুর দূরে, 9 কোটি 30 লক্ষ মাইল উঅরে। হ কোটি? মাইল, মাইল, 9 কোটি 30 লক্ষ মাইল উঅরে বেল ইয়ান। এ বেলত্তুন এডে ফোকাস আইয়েদ্দে, ফঅর আইয়েদ্দে, যার হারনে আঁরা গরম সই ন ফারি। সুবহানাল্লাহ। আবার বেল ইয়ান হত্তর, ইয়া দেহিদ্দে এনে এত্তারানি গরি। এত্তারানি দেহিদ্দে রি। কিন্তু বেল ইয়ান হত্তর, হদ্দে দুনিয়াই ফান ফান, দুনিয়াই ফান ফান বলে অনর 13 লক্ষ গুণ বড়। তার মানি বেল ইয়ানর মাঝে দুনিয়াই ফান ফান 13 লক্ষ দুনিয়া আঁডি যাইবো, হদ্দে সুবহানাল্লাহ। মানি বেল ইয়ানর মাঝে দুনিয়াই ফান ফান যদি 13 লাখ দুনিয়া এর দইলে আঁডিবো। আল্লাহু আকবার হন না ভাই। এক্কা বড় নাকি বেশি বড়? ইয়ান দেখিদ্দে আঁরা ফাত্তর, এত্তর হদ্দুর উঅরে চিন্তা গরি চন, 9 কোটি 30 লক্ষ মাইল উঅরে। ইয়ার বাদে আল্লাহ বলে উগ্গুয়া তারা বানাইয়ে দে, মানি বিভিন্ন তারা আছে, এর ভিতরত্তুন উগ্গুয়া তারা লই রিসার্চ গরি চাইয়ে দে, উগ্গুয়া তারা বলে আঁরার যিবা গ্যালাক্সি আছে, ভূমিমণ্ডল আছে, ইবার মাঝে বলে আল্লাহ এন উগ্গুয়া তারা রাইক্কে দে, যে তারা উয়া বলে বেলত্তুন বারে, যে বেল দুনিয়াত্তুন বারে 13 লক্ষ গুণ বড়, এ বেলত্তুন বারে বলে 90 কোটি গুণ বড়। সুবহানাল্লাহ হন না ভাই। মানি বেল ফান ফান, যে বেল হত্তর দুনিয়াত্তুন বারে 13 লক্ষ গুণ বড়। এ বেল ফান ফান 90 কোটি বেল উগ্গুয়া তারা টানিবো, হদ্দে সুবহানাল্লাহ হন না ভাই। হনে রাইক্কা? ইয়ানরে হইয়ে দে, ও আল্লাহ, তুঁই এন কেন ফাইল্লা, চান তারা লটকাই দিলা, রাইতর নিশি তাইয়ে দে নজরি, মরি যার গই কুদরতর ডরে। ও আল্লাহ, আঁরারে কবুল গরি লইয়ো, আমিন হন। ইন চাই চাই ইমান বাড়াইয়ো না, ইন চাই চাই ইমান বাড়াইবা। কেন হইলাম দে? নবী বেশি সুন্দর না নাকি ইউসুফ আলাইহিস সালাম বেশি সুন্দর? নবী বেশি সুন্দর দে ইয়ানর দলিল। মুসলমানর জামাত, আল্লাহর আরিফিন ফরমাদ্দে, شنیده کی بود مانند دیده تو را دیده و یوسف را شنیده. নবী সুন্দর দে ইয়ান দেইক্কা হতা, ইউসুফ আলাইহিস সালাম সুন্দর দে ইয়ান ফুইন্না হতা। তইলে দেইক্কাগান বেশি মজবুত অইবো হতা, নাকি ফুইন্নাগান বেশি অইবো? দেইক্কা দে ইয়ান বেশি ন অইবো না? এই হিসাবে নবী বেশি সুন্দর। হযরত হাসান ইবনে সাবেত রাদিয়াল্লাহু তাআলা আনহু ইয়ে নবীল্লা বুলিয়েরে নবীর শানর মাঝে শের ফরের। কি ফরের? وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء. হাসান ইবনে সাবেত ফরমাদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, وأحسن منك, তোঁয়াত্তুন বারে বেশি সুন্দর, لم تر قط عيني, হনদিন এ ফইজ্জন্ত আঁর দুনো চোগে দেখি ন ফারি। আঁর চোগে অনত্তুন বারে বেশি সুন্দর হনদিন ন দেখি। সুবহানাল্লাহ হন না ভাই। কেন? হদ্দে, وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء। হদ্দে অনর মতো সুন্দর উগ্গা মরত্তুয়া, অনর আগে যেদুন মাইয়াফুয়াইন অক্কল চলি গিয়ে গই, অনর মার আগে যেদুন মাইয়াফুয়াইন অক্কল মারা গেল, অনর মার সমর মাঝে যেদুন মাইয়াফুয়াইন অক্কল আইস্যিল, সামনে কিয়ামত পর্যন্ত যেদুন মাইয়াফুয়াইন অক্কল আইবো, এর ভিতরত্তুন হনো মাইয়াফুয়াইন দে অনর মতো ফুয়াইন বিয়াই ন ফারে। অনর মতো উগ্গা সুন্দর ফুয়া বিয়াই ন ফারে, সামনেও ন ফারিবো। وأجمل منك لم تلد النساء। হনো মাইয়াফুয়াইন দে অনর মতো উগ্গা ফুয়া বিয়াই ন ফারে। সুবহানাল্লাহ, মানে সুন্দর, এন্দিল্লা সুন্দর। আরো কি হর? خلقت مبرأ من كل عيب। হযরত হাসসান ইবনে সাবিত রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, خلقت مبرأ من كل عيب। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনরে বলে আল্লাহ অনর সমস্ত অয়ুব অক্কলত্তুন ফাক গরিয়েরে ফয়দা গরিল। সমস্ত আইবত্তুন ফাক গরি বলে হারে ফয়দা গইজ্জে দে? আল্লার নবীরে। কেন? মানুষ উগ্গা এনে আছে, মাথা এক্কা লাম্বা মিক্কা, মানুষ উগ্গা এনে আছে, চোখ উগ্গা এক্কা গরি বেশ কম মিক্কা আছে, মানুষ উগ্গা আছে, কিন্তু কোয়াল্লান এক্কা ঢুলাইয়া, মানুষ উগ্গা আছে, মাথার মাঝে এক্কা গরিয়েরে তালফুরা মিক্কা, মানুষ উগ্গা আছে, আত এক্কান এক্কা লুলা মিক্কা, মানুষ উগ্গা আছে, ঠেং এক্কা লুলা মিক্কা, মানুষ উগ্গা আছে, এক্কা গুজা মিক্কা। আল্লার নবীত্তুন বলে এন্দিল্লা হনক্কান আইব ন আছিল, আল্লাহ এনগরি ফয়দা গরিল। হন্দিল্লা ফয়দা? হদ্দে كأنك قد خلقت كما تشاء। সুবহানাল্লাহ, ভাই। كأنك قد خلقت كما تشاء। গুইয়া কে হদ্দে, ইয়া রাসূলুল্লাহ, অনরে অনে যেন্দিল্লা চাইয়্যে এনগরি ফয়দা গইজ্জে দে। সুবহানাল্লাহ, ভাই। কেন হইয়্যে? ও আল্লাহ, মাথা এত্তর গরি দে, এত্তর গরি দিয়ে। হ্যাঁ? ও আল্লাহ, আতরে এনগরি দে, এনগরি দিয়ে। আল্লাহ, চোগর মাঝে চাগা এদিন দে, এদিন দিয়ে। আল্লাহ, চোগরে মাঝিলা গরি দে, এনগরি দিয়ে। আল্লাহ, নাক্কক্কা এনগরি দে, এনগরি দিয়ে। আল্লাহ, ফেট্টক্কা এনগরি দে, এনগরি দিয়ে। আল্লাহ, গাল্লানাক্কা এনগরি দে, এনগরি দিয়ে। আল্লাত্তুন খুঁজি খুঁজিয়রে বানাইয়ে ফান, সুবহানাল্লাহ ফান। হতা এন্দিল্লা যদি সুযোগ থাইতো বুলি, আঁই আল্লারে হইতাম না, আল্লাহ যত দিয়ে শুকরিয়া। এন হইতাম, আরেক্কা মাথা এক্কা সঁড়া গরি দে। এডে ক্যাম্পর মাঝে মাথার মাঝে যদি জিব্বার ধরত দিলে আঁর ইবা 50 নম্বর হত্তর অইবো, ফান লাগে রাত্তুন। আঁর ইবা অনেক golden A plus অইবো, ফান লাদ্দি। মাথা ডঁরর মাঝে যদি কি গরত ধইলে। আল্লাহু আকবার, নবীর গুন এন্দিল্লা ন। নবীর গুন এন মাথা, যিবা ডঁর ন, সঁড় ন, যিবা চাইলে সুন্দর লাগে। সুবহানাল্লাহ। خلقت مبرأ من كل عيب كأنك قد خلقت كما تشاء। গুইয়া কে তুঁই চাইয়্যো দে। আচ্ছা, অনর মতো গরি যদি অনে ফয়দা অই ফাইত্তান, কেন সুন্দর অইতান না? ন মাতো বা? তা আল্লার নবী আল্লাত্তু চাই চাই লইয়ে দে অইলে কেন সুন্দর নাকি বেশি সুন্দর? বেশি সুন্দর। হাসসান ইবনে সাবিত আরো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, يا صاحب الجمال، يا سيد البشر، وجهك المنير قد نور القمر। يا صاحب الجمال, ও সুন্দরওয়ালা, يا سيد البشر, ও ইনসান অক্কলর সরদার। ডাক মারি হদ্দে, ও ইনসান অক্কলর সরদার, ও সুন্দরর অধিকারী। আল্লার নবীরে হদ্দে, يا صاحب الجمال، يا سيد البشر، وجهك المنير قد نور القمر। অনর উজ্জ্বল চেহারা, অনর সুন্দর চেহারায় এন্দিল্লা চানরে উদ্দা সুন্দর গরি ফেলাইয়ে, চান উদ্দা বুজা বুজা মিক্কা অই গিয়ে গই। অনর চেহারা এন সুন্দর দে, চান উদ্দা কি কি মিক্কা অই গিয়ে বলা? বুজা বুজা মিক্কা অই গিয়ে গই। সুবহানাল্লাহ হন না ভাই। এক্কা সুন্দর নাকি বেশি সুন্দর? হাসান ইবনে সাবেত রাদিয়াল্লাহু তাআলা আনহু হইয়ে, হইতে হইতে আর হই ন তরদ্দে, হই ন তরদ্দে, কেন হইয়ে? কেন হইয়ে? হদে, يا رسول الله، لا يمكن الثناء كما كان حقه। ইয়া রাসূলুল্লাহ, অনরে কেনগরিয়েরে তারিফ গরিতাম, কেনগরি তারিফ গইল্লে হক আদায় অইবো দে ইয়ান আঁই তুয়াই ন ফার। হদ্দুর হইলে হক আদায় অইবো ফান লাগের হই ফারনে? হদে অনে বাদে, আল্লাহ বাদে অনে 2 নম্বরর মাঝে সুন্দর, এন হইলে হক আদায় অইবো। بعد از خدا بزرگ تویی، قصه مختصر। সুবহানাল্লাহ হন ভাই। আল্লাহ বাদে অনে, এন হইলে হক আদায় অইবো। এন হইলে কি অইবো? হক আদায় অইবো, এন লার দে। তার মানি নবী এক্কা সুন্দর নাকি বেশি সুন্দর? বউত বেশি সুন্দর। এই হিসাবে আঁই কি বুঝাইতে চাইলাম? মহব্বত হই জিনিস লই ফয়দা অয়? এর ভিতরত্তুন কারাবত, কারাবতর মাঝে নবী 1 নম্বর না 2 নম্বর? কা ডঁর গরি গরি মাতিলা? 1 নম্বর। ইয়ার বাদে সুন্দরর মাঝে 1 নম্বর না 2 নম্বর? আর কা ডঁর গরি হন না? তে এই হিসাবে সুন্দরর এতবারে যদি মহব্বত গরা ফরেদ্দে অইলে, হারে মহব্বত গরা ফরেদ্দে? মহব্বতর মাঝে সিরিয়ালত 1 নম্বরত হারে দিয়া ফরেদ্দে? নবীরে দিয়া ফরেদ্দে। হন ইয়া? আঁই তিন্নান হই ফাঙ্গালা কি আড়াত্তু? হওয়ান? দিয়ান। আর হওয়ান আছে? দিয়ান। মুসলমানর জামাত অল, 3 নম্বরর মাঝে মহব্বত ফয়দা অদে আখলাকর মাধ্যমে, ইয়ানি কামালিয়তর মাধ্যমে মহব্বত ফয়দা অয়। ইয়ানি অনে যদি মহব্বত গইত্তো চদ্দে অইলে, উগ্গুয়া মাইনষরে মহব্বত গরদ্দে অইলে সুন্দর নয়, ঠিক আছে, এগেনা নয়, ঠিক আছে, আখলাক ভালা অইলেও মহব্বত গরা যা। যেমন তবলিগি ভাই এন্দি বেশি বুঝি ফারিবান। মুসলমানর জামাত অল, উগ্গুয়া মানুষ বেশি তবলিগ গরে, মানুষ ইবায়ে তবলিগ গরে দে গাল তাল কুড়াই গিয়ে গই, চুল তুল ফাগি গিয়ে গই, দাড়ি তাড়ি ফাগি গিয়ে গই। মুসলমানর জামাত অল, মানুষ ইবা ঢাকত্তুন যাইলেও গাত্তুন বাঁশ উড়ে, এন্দিল্লা বুড়া অইতে অইতে এব্বে বেশি বুড়া অই গিয়ে গই। ইবারে যদি হনো কেন্দিল্লা কি গইত্তো চাদ্দে অইলে, নাস্তা গরিবল্লা, নাস্তা গরাইবল্লা দাওয়াত দিতো চাদ্দে অইলে, মানুষ ইবায়ে হঅদে 2 মাস ফরে সিরিয়াল আছে, ইয়ার বাদে ফারিবা। নাস্তার দাওয়াত দিতে গিয়ে দিয়া, হঅর দিতে চাইলে তো নঅ লদে নঅ, আঁই দি হঅর কেন গইত্তাম এন হঅ। নাস্তার দাওয়াত দিতে চাইলে 2 মাস বাদে সিরিয়াল আছে, অইলে ধরো নইলে কে লাইন ধরা নঅ হদ্দে। মাইনষে এনগরি নাস্তার দাওয়াত দেদ্দে, এক্কা সুন্দর, এক্কা আখলাক না নাকি বেশি আখলাক? ইবারে মহব্বত গইজ্জে দে, এনগরি মাইনষে মহব্বত গরেদ্দে, সুন্দর দে না? ন মাতিলে কা? ইবারে ইতারা লই এগেনা দে না? ন, কি লই? আখলাক লই। মুসলমানর জামাত অল, এই হিসাবে তইলে বুঝি ফারিলাম, 3 নম্বরর মাঝে মহব্বত ফয়দা অদে কিয়র হারনে হইলাম? মানে মাতে কা? আঁর ওয়াজ বেয়ান অইবো, আগে তুলি দি হইলাম। 3 নম্বরর মাঝে মহব্বত ফয়দা অদে আখলাকর মাধ্যমে। আখলাক বুইজ্জো তো? মাতে কা? আখলাক বুইজ্জো তো? মুসলমানর জামাত অল, আখলাক মানি কুরআন হাদিস মজিন চলা, আল্লার হুকুম নবীর তরিকায় চলে দে, ইবার নাম আখলাক। ইবার নাম কি? আখলাক। আল্লার নবীরে ফুছার গরিলাম, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, অনে তো আঁরারে মহব্বত গইত্তো হইলান, অনর ভিতরে আখলাক আছে নে আঁরা বেক্কুনে মহব্বত গরিবল্লা? তার মানি নবীর ভিতরে আখলাক আছে নে চাআ ফরেদ্দে। কি গরিবল্লা? মহব্বত। কেন নবী মহব্বত গইত্তো হদ্দে? নইলে দাওয়া মার দলিল অইবো। আঁরে মহব্বত গরেন হই যদি ন থাকে দে অইলে মহব্বত গইত্তো হই দেন হাইট্টে না? ন মাতে কা? হাডিবো না? ন হাডিবো। এই হিসাবে নবীত্তুন থাকা ফরিবো। মুসলমানর জামাত অল, নবীত্তুন ফুছার গরি চাইলাম, নবীর জীবন সম্পর্কে আঁরা রিসার্চ গরি চাইলাম দে নবীর আখলাক হন্দিল্লা। এন হইয়েরে যদি হনকিয়া এন্দিল্লা রিসার্চ গইজ্জে দে অইলে, আল্লাহু আকবার, অনরা রিসার্চ গরি বাদে ফাইবান, গৌর ফিকির গরনর বাদে ফাইবান, আল্লার নবী পৃথিবীর মাঝে বলে 1 নম্বরর আখলাকওয়ালা। আঁই হইদ্দে নাকি আল্লাহ হইয়্যে দে? আল্লাহ সূরায়ে নুনর মাঝে ফরমাদ্দে, "ওয়া ইন্নাকা লাআলা খুলুকিন আযীম।" ও নবী, অনে খুলুকে আজিমর উঅরে আছই। খুলুকে আজিম হারে হঅ? মুসলমানর জামাত অল, খুলুকে আজিম বুঝিবার লাই ইয়ার আগত্তুন আরেক্কান হতা বুঝি আইয়ন। কেন? আল্লার নবীয়ে ফরমাদ্দে, "সিল মান কাতাআকা।" ও দুনিয়ার উম্মত অক্কল, গম গরি ফুনি রাইবান, "সিল মান কাতাআকা।" যিবায়ে তোঁয়াত্তুন ছিড়ি যাইতো চার, যিবা তোঁয়াত্তুন জুদা অই যাইতো চার, ইবার লইয়েরে বেশি বেশি মিলি তাইবল্লা চেষ্টা গরিবা। বাপ তোঁয়ার লই ন মাতিতো চাদ্দে রি, বেশি বেশি মাতিবা। ভাই তোঁয়ার লই ন মাতিতো চাদ্দে রি, বেশি বেশি মাতিবা। নবীয়ে ফরমাদ্দে, হনিক্কাত্তু যদি হায়াতত বরকত ফাইতো মনে চায়, নবীয়ে ফরমাদ্দে, আত্মীয়তারে বেশি মজবুত গরো গই। সুবহানাল্লাহ হন বা। সিল মান কাতাআকা। যিবা তোঁয়াত্তুন ছিড়ি যাইতো চার, ইবারে কি গরি রাখো? মিলাই রাখো। মিলি থাকো ইবার লই। বুঝো বা? ইয়ার বাদে মুসলমানর জামাত অল, 2 নম্বরর মাঝে নবীয়ে ফরমাদ্দে, "ওয়াফু আম্মান যালামাকা।" যিবায়ে তোঁয়ারে জুলুম গইজ্জে, ইবারে মাফ গরি দঅ। ইবারে কি গরি দঅ? মাফ গরি দঅ। আল্লাহু আকবার। হনকিয়া যদি তোঁয়ারে উগ্গুয়া বাড়ি মাইজ্জে দে অইলে তুঁই চাইলে নালিশ গরি ফারিবান। তুঁই চাইলে বিচার দি ফারিবান, তার বাদেও তুঁই ইবারে কি গরি দিবাল্লা চেষ্টা গরো, মাফ গরি দিবাল্লা চেষ্টা গরো। 3 নম্বরর মাঝে وأحسن من أساء إليك, যিবায় তোঁয়ার লইয়রে বুরাই গইজ্জে, ইবার হাছে যাইয়রে বেশি বেশি গরিয়রে এহসানি গরিবা। তব কা হুয়া? তিন্না, চাইরগো হত অইলো? তিন্না। 1 নম্বরর মাঝে যিবা তোঁয়াত্তুন ছিরি যাইতে চার, ইবারে, ইবার লই জুড়ি থাইবা। 2 নম্বরর মাঝে যিবায় তোঁয়ারে জুলুম গইজ্জে, ইবারে অনে মাফ গরি দিবা। 3 নম্বরর মাঝে যিবায় তোঁয়ার লই বুরাই গইজ্জে, ইবারে এহসানি গরিবা। ফইল্লারগান অইলদে খুলুকে হাসান, দুসরাগান অইলদে খুলুকে আহসান, 3 নম্বরগান অইলদে খুলুকে আজিম। খুলুকে কি? আজিম। আচ্ছা, হনো কিয়ে বুরাই গরিয়রে এহসানি গইজ্জে দে এন্দিল্লা হনো ইতিহাস থাইবো না এডে? আছে একজনত্তুন, ইবা হন? মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর। ইবা এহসানি গইজ্জে দে। এহন ইবা শেষ গইজ্জে দিয়া, এরে ন হইলো দে, আতমতি দিয়ে হইলো দে, আমার তো বা আতমতি দিয়ে দে, মারি বাদে আতমতি দিয়ে দে ইবা হন? নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তার মানে তইলে বুঝা গেল দে, মুসলমানর জামাত অল, আঁরা বেক্কুনে ভাবা চিন্তা গরি চাইলাম দে, আল্লাহর নবী আখলাকর মাঝে বলে 1 নম্বরর মাঝে আছে। এই চাইরটা আখলাকর মাধ্যমে যদি মহব্বত গরা ফরেদ্দে অইলে, হারে মহব্বত গরা ফরেদ্দে? ফইল্লা শুরুত হারে মহব্বত গরা ফরেদ্দে? নবীরে মহব্বত গরা ফরেদ্দে। মুসলমানর জামাত অল, এই চাইরটা তইলে বুঝি ফারিলাম, আল্লাহর নবীর আখলাক কদ্দুর আছিল, আঁরা আরেক্কা রিসার্চ গরি চাইলে ফারিয়ুম। আল্লাহু আকবার, নবীরে কতল গইত্তো গিয়ে দে কাতেল যিবা আছে, ইবারে উদ্দা বলে নবীয়ে মাফ গরি দিয়রে দুঁরাই দি ফেলাইলো। আল্লাহু আকবার, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক যুদ্ধর মাঝে গিয়ে দে সমর মাঝে বলে হঠাৎ গরিয়রে যুদ্ধ গরিয়রে আইয়ের দে সমর মাঝে সাহাবা কেরাম অক্কলর ভিতরে একজন বলে মুনাফিক ঢুইক্কে আছে, যিবার নাম হাদিস শরীফর মাঝে আইয়ের দে গুরিজ বিন হারিস। গুরিজ বিন হারিস। ইবা কি ফেক? মুনাফেক। কি ফেক? মুনাফেক। মুসলমানর বেশ ধরিয়রে এডে গইল্লে দে। ইবা এই বলে কন্ট্রাক্ট গইজ্জে দে নবীরে কি গরিবাল্লা? কতল গরিবাল্লা। চিন্ন ন দের। আইয়ের দে সমর মাঝে আইতে আইতে বলে এগ্গুয়া টিলার মাঝে আইয়নর বাদে আল্লাহর নবীরে বলে সাহাবা কেরাম অক্কলে রিকোয়েস্ট গরেদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরা যুদ্ধ গরিলাম, আঁরাত্তুন এক্কা ক্লান্ত লাগের, আঁরাত্তুন এক্কা হারান লাগের, এতল্লা বলিয়রে আঁরারে এক্কা গরি জিরাইবাল্লা অনুমতি দও। এন যেত্তন মাঝে হইলো, আল্লাহর নবীয়ে হদ্দে ঠিক আছে, টিলা ইবার মাঝে জিরাই বলি হই। যেত্তন মাঝে অনুমতি দিলো, যেত্তন মাঝে এজাজত দিলো, সাহাবা কেরাম অক্কলে বলে এক একজন এক এক গাছর গুইজ্জার মাঝে যাইয়রে বলে ঘুম যাই ফেলাইলো। মুরাদ তুরাদ যাইলে এক্কা আরাম গরিলে গাত্তালা ফাইয়ে দে অইলে অটোমেটিক কি লাগে? ঘুম জানি আই যাগই দে। এনকেন হতা ইয়া। এদ্দুর ঘুম যাই ফেলাদ্দে না, ফরিশ্রম গরিলে, মেহনত গরিলে ঘুম বেশি আই। মুসলমানর জামাত অল, আল্লাহর নবীও বলে উগ্গুয়া গাছতলা যাইয়রে ঘুম যাই ফেলাইলো। বেক্কুন খরত খরত গরেদ্দে সমর মাঝে গুরিজ বিন হারিস মুনাফিক, ইবাও বলে ন ঘুম যায়, ইবাও বলে আতিক্কা অনর ঘুমত্তুন উডের ফান গরিয়রে উডিয়রে আল্লাহর নবীর তলোয়ার যিয়ান লটকাই আইজ্জে তলোয়ারগান লইয়রে বলে আল্লাহর নবীর গার মাঝে বইয়রে বলে, من يمنعك مني؟ কি হইলো? আল্লাহর নবীর গার মাঝে বইয়রে হদ্দে, يا محمد، من يمنعك مني يا محمد؟ ও মুহাম্মদ, আজিয়া আঁর তলোয়ারর হামলাত্তুন তোঁয়ারে হনে বাঁচাইবো? এন হইয়া দে আল্লাহর নবী বলে চমকি উডিলো, ঘুমত্তুন টান ফাই ফেলাইলো। হার গার উঅরে হন? নবীর গার উঅরে হন? মুনাফিক। এতক্ষণর মাঝে আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বলে জোয়াবর মাঝে হদ্দে, আল্লাহ, অনর মতো মুনাফিকে আঁরে যদি কতল গইত্তো চদ্দে অইলে একমাত্র বাঁচইন্না আছে দে ইবা অইলদে আঁর আল্লাহ। হনে বাঁচাইত ফারে? আল্লাহ ফারের না কি ন ফারে? قادر قدرت داری بر کمال، أنت ربي أنت حسبي ذوالجلال، بی پدر فرزند پیدا کند، طفل را در مهد گویا او کند. আল্লাহর নবী যেত্তন মাঝে জোয়াব দিল, এতক্ষণর মাঝে বলে গুরেজ বিন হারিসর হাতর মাঝে বলে অ বাজি হাঁফানি শুরু অই গেল গই। আবার বলে গুরেজ বিন হারিসে উল্টা আবার সুয়াল গরেদ্দে, من يمنعك مني يا محمد؟ ও মুহাম্মদ, আজিয়া আঁর তলোয়ারর হামলাত্তুন তোরে হনে বাঁচাইবো? এন যেত্তর মাঝে হইলো, আল্লার নবীও বলে অদে অদে আবার জোয়াব দেদ্দে, আঁরে আল্লায়ে বাঁচাইবো। আল্লাহ বলে হইয়েরে যেত্তর মাঝে আবার ডাক মারিলো, গুরেজ বিন হারিসর হাত বলে আগত্তুন বাড়ি আরো বেশি হাঁফের। হনে হাঁফাই দের? হনে হাঁফাই দের? আল্লায়ে হাঁফাই দের। আবার ফুছার গরিল, ও মুহাম্মদ, আজিয়া আঁর তলোয়ারর হামলাত্তুন তোঁয়ারে হনে বাঁচাইবো? من يمنعك مني يا محمد؟ ও মুহাম্মদ, আজিয়া আঁর তলোয়ারর হামলাত্তুন তোঁয়ারে হনে বাঁচাইবো? এন যেত্তর মাঝে হইলো, আল্লার নবী আবার জোয়াব দেদ্দে বলে, আল্লাহু আল্লাহ। হনে বাঁচাইবো? 3 নম্বর বার যেত্তত হইয়ে, গুরেজ বিন হারিসর হাতত্তুন বলে হাঁফিতে হাঁফিতে তলোয়ার ঝরিয়েরে ফরি গিয়ে। সুবহানাল্লাহ। ফরি যেত্তত গিয়ই, আল্লার নবী তলোয়ার লইয়েরে গুরেজ বিন হারিসর গার উঅরে বই গিয়ে। সুবহানাল্লাহ। তো তলোয়ার ফরিলে এক্কান ট্রিং গরি ন উডিবো? আর মক্কার মদিনার ফাআর ইন অইলদে কি ওয়া? শিলি শিলি ওয়া। ট্রিং গরি উইট্টে দে, সাহাবা কেরাম অক্কল টান ফাই ফেলাইয়ে। একজন টান ফাইয়ে, ইবা ইবারে ঢাই দিয়ে, ইবা ইবারে ঢাই দিয়ে। এন গইত্তে গইত্তে বেক্কুন আইয়েরে গির দি ফেলাইয়ে, আল্লার নবী তার গার উঅরে বইয়েরে হদ্দে, من يمنعك مني يا গুরিজ বিন হারিস؟ ও গুরিজ বিন হারিস, তোরে হনে বাঁচাইবো হঅ চাই। সুবহানাল্লাহ। ইবা বলে এন গরের। এন কি হইবো, এডে হইবার তো নাই। আমার তো লাত উজ্জা হইবো দে না, কিচ্ছু ন হর। এতক্ষণর মাঝে আল্লার নবী হদ্দে বলে, ইতারে ধরো। এন হই ধরা অই বাদে সাহাবা কেরাম অক্কলে বলে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁরে যদি অনে এজাজত দদ্দে অইলে, আঁরারে অনে এজাজত দদ্দে অইলে, গুরিজ বিন হারিসরে আঁরা বউত ডইল্লা গরিয়েরে দুনিয়াত্তুন ফুরাই ফেলাইয়ুম। বাজুকে হদ্দে আঁরা এক ঠেঙে মিক্কা দি আর এক ঠেঙর মিক্কা ছিঁড়ি ফেলাইয়ুম। আর বাজুকে হদ্দে আঁরারে যদি অনুমতি দিয়ো দে অইলে, ইতার বদার মাথাইন্নাগান বানিয়েরে মুতিত ন দিয়েরে মারি ফেলাইয়ুম দে। আর কেছুয়ে হদ্দে, ইয়া রাসূলুল্লাহ, এজাজত দিয়ো দে অইলে, এক কুফে হল্লা দিয়ান গরিয়েরে দুনিয়াত্তুন ফুরাই দি ফেলাইয়ুম। আল্লার নবীয়ে বলে এতক্ষণর মাঝে ডাক মারি হদ্দে, ইয়া সাহাবা কেরাম, ও সাহাবা কেরাম অক্কল, তোঁয়ারা ন বুঝো, তোঁয়ারাত্তুন গুস্সা গালেব অই গিয়ে গই। গুরিজ বিন হারিস আঁরে মাইত্তো আইস্যে দে, ইতে চাইজ্জে দে আঁরে মারি ফারিবো। কিন্তু ইতে ভুল বুইজ্জে দে, তারে বুঝাইবার সময় আইস্যে, তারে বুঝাই ফারিয়ুম দে। এন হইয়েরে বলে গুরিজ বিন হারিসরে ডাকিয়েরে বলে মুনতুন বুয়া গরাইয়েরে হদ্দে, গুরিজ বিন হারিস, তুই আঁরে কিয়ল্লা মাইত্তো চাইয়স দে হঅ চাই। এন হইয়াদ্দে বলে গুরিজ বিন হারিসে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই অনরে কিয়ল্লা মাইত্তো চাই দে হই ফারো নি? আঁই যদি বলে অনর হল্লা লই ফারিদ্দে অইলে ফলনায় আঁরে এতুয়া উট দিবো হইয়ে, এই উটুন হাসিল গরিবল্লা অনরে আঁই হল্লা মাইত্তো আইস্যিলাম দে। আল্লার নবী হদ্দে, ও গুরিজ বিন হারিস, ভুল গইজ্জস, ভুল গইজ্জস, আল্লাহ মাইত্তো চাইলে তোর ঢিক্কা ন লাইবো। আল্লাহ মাইত্তো চাদ্দে অইলে উগ্গুয়া লেংমুশার মাধ্যমেও মারি ফেলাই ফারে। سوی او خصمی که تیر انداختا، پشه‌ای کارش کفایت ساختا۔ নমরুদরে কিল্লা মাইজ্জে দে? লেংমুশালে মাইজ্জে দে। মুসলমানর জামাত অল, আল্লার নবীয়ে বুঝাইতো চাদ্দে, ও গুরিজ বিন হারিস, আল্লাহ যদি মাইত্তো চাদ্দে অইলে লেংমুশার মাধ্যমে মারি ফারে। আল্লাহ যদি মাইত্তো ন চাদ্দে অইলে তোর ঢিক্কা গুরিজ বিন হারিস লক্ষ লক্ষ কোটি কোটি কুড়ুল কুড়ুল মিলি ফারিবি নে। আঁই মুহাম্মদর এক্কান কেঁশ উদ্দা বেহা গরি ন ফারিবি। ভুল বুইজ্জস। কি বুইজ্জস? ভুল বুইজ্জস। তোরে আজিয়া ফার্স্ট ওয়ার্নিং। কি বলে? ফার্স্ট ওয়ার্নিং দিলাম। ফইলা মানে প্রথমবারের মতো সতর্ক গরিলাম, হুঁশিয়ারি দিলাম। আজিয়া ইয়ানত্তুন যাগই এন হই এরি দি ফেলাই। অনে এরি দিতান না? ন মাতে কা, এরি দিতান না? ইতার বদা সারা দুমড়া তা হাডি লইয়েরে এনগরি আতত লইতা না। হারে মাইত্তো চাদ্দে? পৃথিবীর লিডার না? শুধু দুনিয়ার লিডার নি বা? নাকি আখেরাতর উদ্দা লিডার? এত বড় লিডাররে, এনে মাইত্তো গিয়ে দে, হল্লা লইতো গিয়ে দে ইতারে এরি দি ফেলন, এরি দি ফেলাই। এরি দি ফেলনর বাদে বাজু মুহাদ্দিসিনে কেরাম অলে ফরমাদ্দে, গুরিজ বিন হারিস বলে ফিছা ফিরি ফিরি, ফিছা ফিরি ফিরি চলি যারগই। সাহাবায়ে কেরাম অক্কলে বলে বেক্কুনে চাই রইয়্যে হনকিয়া হামলা ন গরি। নবীর আখলাক এক্কা ভালা নাকি বেশি ভালা? মুসলমানর জামাত অল, কেন আখলাক হই ফারনি? আল্লার নবী যুদ্ধত্তুন আইয়েদ্দে সমর মাঝে হঠাৎ গরিয়রে অনর জাইনব হইয়রে উগ্গুয়া কাফেরর মাইয়াফুয়া, ইহুদির মাইয়াফুয়ায় হদ্দে, ইয়া রাসূলুল্লাহ, অনরে এক্কা গরি আঁত্তুন দাওয়াত হাবাইতো মনে চার। যেন্নিকি অনরার বড়লোকর মানুষ অক্কলে ইমাম সাহেব অক্কলরে হানা হাবাইবল্লা দাওয়াত দন। আল্লার নবীরে হদ্দে, অনরে এক্কা দুয়া হানা হাবাইতো মনে চার, এজাজত আছে না হন চাই। আল্লার নবীয়ে দাওয়াত কবুল গরন সুন্নত, দাওয়াত কবুল গরন কি? সুন্নত। আল্লার নবীয়ে হদ্দে হনো অসুবিধা নাই, ঠিক আছে, দাওয়াত কবুল গরিলাম। এন যেত্তর মাঝে হইলো, আল্লার নবীয়ে হদ্দে আঁর ফুঁয়াতি অইন্য হনকিয়া আনি ফাইজ্জুম নে, অসুবিধা নাই। এন যেত্তর মাঝে হইলো, যেদিন তারিখ দিয়ে এদিন বলে আল্লার নবীয়ে কেচ্ছু সাহাবা কেরাম অক্কল লইয়রে জাইনবর ঘরর মাঝে হানা হাইতো গেলো। ইহুদির ঘরত গিয়ে দিয়া। যঅনর বাদে বইস্যে। বইয়নর বাদে সুন্দর গরি বলে সলত দুরুস গরিলো। ও নতুন জামাই অক্কল, অনরা হই ফারন সলত দুরুস এক্কা মজা নাকি বেশি মজা? জীবনত ন হাই। ফাট্টুস, হাই নাই। কমন্ডুও ন হাই নে হনোদিন আইজো? কমন্ডু ন হাই। এদিন না গো গিয়া হাই শাক বলে, কি বলে? শাক উগ্গুয়া হাই মজা আছে এনি। ক্লান্ত দূর। শাক ইবা হাইলে মানে হরান যাগই। মানে মাইনষত্তু দুর্বলতা লাগে দে ইবা হমে। ন বুঝো? হরান লাগে they in হমি যাগই শাক ইবা হাইলে। একজনে হাবাইয়ে দে রিয়া 240 টিঁয়া, ন বুঝি বলে, ও মারা, আঁই দে দিন আনিক মানে কিন্তু 240 টিঁয়া। কমন্ডু আইজো হনোদিন ন হাই। হনোদিন হাই, আল্লার হুকুম তাইলে সুযোগ তাইলে হাইয়ুম দে রিয়া। সলত দুরুস ন হাই দে ন হাই, জীবনত হাই ন ফাইজ্জুম আর। কুঁড়ো হইজ্জে দিয়া। সল ফুস্তা হাই ন ফারি, ইন আইজ্জা হই ফেলাই দিয়া, আঁরে দাওয়াত দাওয়াত দিলে, সল তল সরাইলে আগে হই আইস্যো, আঁই ঘরত্তু হানা হাই যাইয়ুম বি। এনি আঁই ঘরত্তু হানা হাইতো চাইতো, সাহেবে দাওয়াত গুস্সা যাইবো বলে আবার কি গরি দে। এদিন এই হতা ছিলাম, ন হাইয়েরে কি গই, বা গুস্সা অইতে অইতে, উনানি লইয়েরে দিয়ান গুস্ত লইয়েরে হাইয়েরে, হনো বইত্তা বুঝ দি, কিয়া ঘরত্তু আঁই ডাইল দিয়া হাই আইস্যি দে। ন বুঝো বা, আঁল্লা ডাইল পারফেক্ট। ইন লই চলো দে। ডাইল দিয়েরে মরিচ এক্কা এক্কা বাজাই বাজাই ন হাই, বাজাই দি শুধু। মুসলমানর জামাত অল, আল্লার নবীরে যেত্তর মাঝে বলে অনর সলত দুরুসরে বড় ডালা লইয়েরে মুনতুন আনি দিলো। ডালা বুঝছো না? বরকুলারি অনরা কি কুলা হদিন আছে দিয়া? বরবত্তন। হ্যাঁ, তাল তাল, বত্তাল। বড় তাল লইয়েরে বলে, যেত্তর মাঝে সলত দুরুস আনি দিলো, সাহাবা কেরাম অক্কল বেক্কুনে বলে গুলোইয়েরে বইলো। আল্লার নবী হাত লাগাইবার আগে বলে হনকিয়া হাত ন লাগার। ইয়া তো হুজুর তারার ফুঁয়াতি বইলে, হুজুর হুজুর আছে দে, হুজুর অনে আগে লন, অনে শুরু গরন, এন হঅ। আর হুজুর হড়ে শুরু গরন দে, হুজুর এঙ্গা আত্তান দইতে দইতে অড়া তো বত্তন ফুরাই ফেলাই। হাই ফেলাই দে। এন্দিল্লা কেন আগত্তু আগত্তু চলতে মানুষ হই ন ফারি উন। উন ন, উন হইদ্দে রে, জুনা হা, উন হইদ্দে রে, আঁই অনরারে হইর নে। এদিন নানা এক্কান জাগা মাঝে বইস্যি দে, আপেল হন হাডি দি, আঁর এক্কা আত্তাত দুই হাইতে চাইর। তে এডা গত্ত হাইতে হাইতে ওডা, তুই তার এডা গত্ত হালি গরি ফেলাই, তো হাই ফেলাই। হদ্দে হুজুর আপেল মরমইজ্জা আছে, আর হঅ। আবার কি আছে বলে? মরমইজ্জা আছে বলে। আল্লার নবীয়ে এন্দিল্লা হাত দিবার আগে সাহাবা কেরাম অক্কল হনকিয়া হাত ন দে বলে ভাই। এতক্ষণ মাঝে মুসলমানর জামাত অল, সাহাবা কেরাম অক্কল হদ্দে, ইয়া রাসূলুল্লাহ, অনে আগে শুরু গরন। আয়াত যিবা নাজিল অইল, আল্লাহ ফরমাইয়ে দে, ইয়া আইয়ুহাল্লাযীনা আমানু লা তারফাউ আসওয়াতাকুম ফাওকা সাউতিন নবী। ও ঈমান আইন্যো দে মানুষ অক্কল, নবীর উঅত্তুন হতা ন হইবান, নবীর আগে আগে হনো হাম ন গরিবান। এই হিসাবে সাহাবা কেরাম অক্কল হদ্দে বলে আঁরা হাইতাম নয়, অনে আগে শুরু গরি দঅ, ইয়ার বাদে আঁরা শুরু গরিয়ুম। নবী এক্কান টুকুরা লই, লইবার সাথে সাথে গালর মাঝে দিয়রে চাবাইয়রে গিলিবার সাথে সাথে বলে আল্লার হুকুম বিষ উদাইয়রে বলে আল্লার নবী হঠাৎ গরিয়রে বলে বিচ্ছা ফরি গিয়ে গই, বেহুঁশ অই গিয়ে গই। সাহাবা কেরাম অক্কল আর হাইবো না? ন মাতিলে কা হাইবো না? নবীরে লই দোয়াদি গরের। দোয়াদি গইত্তে গইত্তে আল্লার নবী বলে যেত্তর মাঝে হুঁশ অইলো, আল্লার নবীরে হদ্দে বলে, ইয়া রাসূলুল্লাহ, জাইনব মাইয়াফুয়ায় সলত দুরুসর মাঝে বিষ দিয়ে দে, অনরে দুনিয়াত্তুন ফুরাই ফেলাইবল্লাই, অনে যদি আঁরারে এজাজত দঅ দইলে জাইনব মাইয়াফুয়া ইবারে আজিয়া এ জাগার মাঝে বেইজ্জতির মাধ্যমে দুনিয়াত্তুন কতল গরি দিয়ুম। নবীয়ে ফরমাদ্দে, ও সাহাবা কেরাম অক্কল, তোঁয়ারা ন বুঝো, তোঁয়ারা ন বুঝো, জাইনব মাইয়াফুয়ায় ভুল গইজ্জে দে এরি। জাইনব মাইয়াফুয়ারে ডাকিয়ারে হদ্দে বলে, ও জাইনব, তুই ভুল গইজ্জস দে, তুই আঁরে মাইত্তো চাইলে হনোদিন মারিত ন ফারিবি। আল্লাহ মাইত্তো চাদ্দে অইলে তরে ন লাইবো, লেং মশার মাইধ্যমেও মারি ফেলাইত ফারি। ভুল গইজ্জস, সামনে অইতে এন্দিলা ভুল আর ন গরিস, আজিয়া মাফ গরি দিলাম। সুবহানাল্লাহ। এক্কা আখলাক না নাকি বেশি আখলাক? মুসলমানর জামাত, কেন আখলাক হই ফারোনি? অনরার মসজিদর মাঝে হনো কিয়া আইয়েরে যদি, কাফের উগ্গা আইয়েরে যদি, চাকমা উগ্গা আইয়েরে যদি, চাক উগ্গা আইয়েরে যদি সিসিরাই মুতি দেদ্দে অইলে রাইবা না নাকি বদা হাডি ফেলাইবা? বদা রাইবা নাকি হাডি ফেলাইবো? অনে হাডিবান? গুজ্জাত্তু ফুঁসাই হাডি ফেলাইবো। আল্লাহু আকবার। মক্কার মাঝে বলে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে, অনর মক্কার মাঝে এন্দিল্লা বাইতুল্লাহর মাঝে বই থাইক্কে দে সমর মাঝে, হেরাম শরীফর মাঝে বই থাইক্কে দে সমর মাঝে বলে কাফের উগ্গা যাইয়েরে শস্য খাই সিসিরাই মুতা শুরু ধরিল। সাহাবা কেরাম অক্কলে হদ্দে বলে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইতি মুতদ্দে সওয়া, আঁরা তরাতরি অনে এজাজত দিয়ে দে অইলে আধা মুতার মাঝে বদার মাথাইন্না বাঁধি ফেলাইয়ো। সাহাবা কেরাম অক্কলে হদ্দে, আল্লাহর নবীয়ে হদ্দে, ও সাহাবা কেরাম অক্কল, তোঁয়ারা এন্দিল্লা গরি ন ফারিবা, কিয়ল্লা হই ফারোনি? ইতারে সুযোগ দঅ, ইতে মুতি ফেলক। কি ফেলক হন চাই? মুতি ফেলক। কিয়ল্লা হই ফারোনি? মুহাদ্দিসিনে কেরাম অক্কলে ফরমাদ্দে, নবীয়ে মুতিতো কিয়ল্লা দিল? যদি এন্দিল্লা মুতিতো ন দিতো বলি, ইতাত্তুন বেশি মুতানি আইস্যে দে তল্লা বুলিয়রে। মুতানি হদ্দে ইনরে বেশি সেভ গরি রাইক্কো দে অইলে, স্টপ রাইক্কো দে অইলে, বন্ধ গরি রাইক্কো দে অইলে, ডাক্তরর ইশারা অইলদে কিডনির মাঝে বলি বেশি আঘাত গরে। নবীয়ে যদি মুতিতো ন দি রাই দিতো বলি, এতক্ষণর মাঝে উগ্গা ইনসানে নবীর মাধ্যমে হষ্ট ফাইতো নাকি ন ফাইতো? এতল্লা হদ্দে মুতি ফেলক, মনে হইলে ফরত্তুন ধুই ফেলাইয়ুম দে। মুতি ফেলাই। মুতি ফেলাই বাদে ডাইক্কে। এই কেই? আইস্যে। মুন্তু বইস্যে। মুইত্তস কা? হদ্দে মুইত্তি দে। মুইত্তস কা হইদ্দে? মুইত্তি দে হইদ্দে। কিয়ল্লা মুইত্তস দে হদ্দে বেডা। যেত্তত হইলো, ইবায় হদ্দে বলে, আঁই অনরে ফরীক্ষা গইজ্জি দে। সুবহানাল্লাহ। ফরীক্ষা গইজ্জি দে। হদ্দে কি ফরীক্ষা গইজ্জন দে? হদ্দে অনরে ফরীক্ষা গইজ্জি দে, অনে কি নকল নবী নাকি আসল নবী? সুবহানাল্লাহ হন না। হদ্দে কি ফাইয়স? রেজাল্ট কি বাইরিয়ে? হদ্দে result golden A plus. সুবহানাল্লাহ হন। হদ্দে মমতাজ ফাইয়ো। কেনে ফাইয়ো? হদ্দে অনে যদি বাটপার নবী অইতান, অনে যদি নকল নবী অইতান, এহনর মাঝে সাহাবা কেরাম অক্কলরে আঁই মুতিদ্দে সমর মাঝে লেলি দিয়রে, অনর উস্কাই দিয়রে, আঁর বদায় তুন ন থাইতো, এক্করে হাডি ফেলাইতো। ঠিক নি বেঠিক? তই আল্লাহর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, অনে যেত্তর মাঝে ইতারা মাইত্তো চাইয়ে তো মাইত্তো ন দন, মুতিতো দিয়ন, বুঝি ফাইজ্জি দে, অনর আখলাক সুন্দর। সুবহানাল্লাহ হন ভাই। অনে হাঁটি নবী আইজ্জা প্রমাণ ফাইলাম। সুবহানাল্লাহ হন ভাই। আল্লাহর নবী হদ্দে, এডে মুতি ন ফারে। এডে কি ন ফারে? ইয়ান আল্লাহর ঘর, এডে মুতি ন ফারে। আজিয়া মুইত্তস, ভুল গইজ্জস। ফরীক্ষা গইল্লে গইজ্জস, শেষ অই গিয়ে গই। আজিয়া মাফ গরি দিলাম। সুবহানাল্লাহ। মাফ গরি দিবা লাগি। অনে তো হইয়ন না, বদা ফুসাই হাডি ফেলাইতাম। নবী কেন গইজ্জে? আখলাক এক্কা বেশি নাকি বেশি বেশি? বউত বেশি। কাফের ইবা যার গই। নেইলে গই কেনে, নেইলে ফিছা ফিরি ফিরি যায়। এই, ফিছা হডে ফিরত দে, হারা যা গই। এন যেত্তর মাঝে হইলো, কাফের ইবায় বলে ফিছা ফিরি হদ্দে, ইয়া রাসূলুল্লাহ, আঁত্তু এক্কান হতা হইবার আছে। হদ্দে হন হতা হই ফারিবি? হদ্দে অনর ঢাকে আই হওয়া ফরিবো। এন যেত্তর মাঝে হইলো, অনর কাফের ইবা আল্লাহর নবীর মুন্তুন আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, অনরা বেক্কুন সাহাবা কেরাম অক্কল যুন আছে, উন অক্কল লইয়েরে অনে সহ জন্নতর মাঝে যাইবান। আঁই অনরার হেরাম শরীফর মাঝে মুতরা বনিয়রে জাহান্নামত যাইতাম না হসা। নবী হদ্দে হতা ঘুরাই কিয়ল্লা? হদ্দে কি হইতো চদ্দে হ। এন হইয়ার দে, ইবায় হদ্দে, আঁরেও অনে ইমানদার বানাই দঅ, যাতে অনর ফুঁয়াতে আঁই জন্নতত যাই ফারিবান। সুবহানাল্লাহ। নবী হদ্দে হডে ইমানদার বানাদ্দে মুতরা। গা ধুই আগে আগে। এন হইয়ে মাত্তর গুলির গুলা যেমন যাইয়রে গোসল গরি আই মুন্তুন বইস্যার দে, নবীয়ে হাতে হাত দি, আশহাদু আন লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। কলিমা ফরি কি অই গিয়ে? আখলাক এক্কা এক্কা সুন্দর না নাকি বেশি সুন্দর হন চাই? মুসলমানর জামাত অল, নবীর আখলাক বেশি সুন্দর। এই হিসাবে আখলাকর মাধ্যমে যদি মহব্বত গরা ফরদ্দে অইলে, হারে মহব্বত গরা ফরে হন চাই? মহব্বতর মাঝে 1 নম্বর সিরিয়ালর মাঝে জাগা হনে ফা হন চাই? আল্লাহু আকবার। নবীর আখলাক বেশি সুন্দর দে এতল্লা, বেশি আলা দে এতল্লা। এতল্লা তো নবী আল্লায়ে হইয়ে, "وإنك لعلى خلق عظيم।" অনে অইলান কিয়র মাঝে? খুলুকে আজিমর উঅরে, অনর আখলাক বেশি সুন্দর। সুবহানাল্লাহ, সুবহানাল্লাহ। তইলে আখলাকর মাধ্যমে মহব্বত গরা অইলে হারে? মুসলমানর জামাত অল, অনে আঁর মতো ন, নবীর মতো। নবী আখলাকওয়ালা, কেন আখলাকওয়ালা চাই? অনর বউঅর যদি হনকিয়ে বন্যাই গইজ্জে দে অইলে, অনে সইবা না? অনর বউ যদি হনক্কা একেলা মুরাত্তুন যদি আঁড়ি আইগিয়ে দে অইলে, বউত লাম্বা রাস্তা ফইয্যন্ত একজনর ফুঁয়াতি আঁড়ি আইস্যে দে অইলে, অনে হনদিন মানি লইবান? তুই এডে কেত্তে গেলি, যাক যাইতে গেলে তরে সালাম তিন্না দিলাম, হইবান নাকি ন হইবান? মুসলমানর জামাত অল, আল্লার নবীর আখলাক হন্দিল্লা সুন্দর চাইয়া, আল্লার নবী হন্দিল্লা সবর গরইন্না, হন্দিল্লা আখলাক চাইয়া। হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে অনর যেহন সফরত যাইবার সময় মাঝে উগ্গা বউঅরে বলে ফুঁয়াতি লই যাইতো। এনে 11 বউঅত্তুন যদি হন উগ্গারে তুই লই আইজ্জা আঁর ফুঁয়াতি যা এন হদ্দে অইলে আর হদুন মানিবো না নাকি গুস্সা অই যাইবোই? ডঁর গরি কেন মাতিল? গুস্সা অই যাইবোই। ইবারে লই যাদ্দে এন তেন হইবো না? মাইয়াফুয়াইন তো ঠারাত্তু বানাইয়ে, কেন মাতের দিয়া? মাইয়াফুয়াইন কিয়ত্তু বানাইয়ে? এক্কেরে কোরআন শরীফর মাঝে আইস্যে তো, একদিন না মাইয়াফুয়াইন আল্লার নবীর উম্মাহাতুল মুমিনিন অক্কল 11 জন বেক্কুন মিলিয়রে নবীরে বেড়াই দিজ্জে তো। আঁরারে ইয়ান লই দে, ইয়ান লই দে, ইয়ান লই দে গরত্তো। এনে মুসলমানর জামাত অল, অইন্য অইন্য মাইয়াফুয়াইন অক্কলে লদ্দে ইয়ান দেখিয়রে নবীরে যেত্তর মাঝে তং গরা শুরু গরিল। আল্লাহ হদ্দে বলে, তোঁয়াত্তুন তো দিবার মতো কিচ্ছু নাই, ইতারা খুঁজেদ্দে ইন তুঁই দিত ন ফারিবা। এই হিসাবে তারারে হই দে, তারা কি আখেরত চার নাকি খরচা ফুছার গরো? এন হইয়ার দে, নবী ফুছার গইজ্জে, তোঁয়ারা কি আখেরত চঅ, আল্লারে চঅ, নাকি খরচ চঅ? তারা ভাইব্বি, মজা অবস্থা খারাপ। যদি ইতারা খরচ চা হদ্দে অইলে ইতারারে খরচ দিয়েরে কুয়ারি কি দি ফেলা, দুঁড়াই দি ফেলা হদ্দে আল্লাহ ইয়া। ইতারা ভাবি চিন্তি আর নবীর বউন চালাক ন অইবো না, আঁরা আখেরত চাই। সুবহানাল্লাহ কন ভাই। তইলে টেরাই গইজ্জে না নাকি ন গরে কাক্কা? মাতে কা? কিয়ত্তু বানাইয়ে দে? বেহাত্তু বানাইয়ে দে। এতল্লা বুলিয়রে নবী যদি হন মিক্কা যাইবার সময় মাঝে এন্দিল্লা উগ্গা বউঅরে অনর উম্মাহাতুল মুমিনিন অক্কলর ভিতরত্তুন হন একজনরে যদি এদ্দুর লইয়রে যারগই দে অইলে হনকিয়ে মানিবো না ভাই? ন মানিবো দে এতল্লা আল্লার নবীয়ে বলে নিযাইবার আগত্তুন কুরান্দাজি গরিতো। কুরান্দাজি বুঝো না? লটারি মাইত্তো। কি মাইত্তো? লটারি মাইজ্জে। গজওয়ায়ে বনু মুস্তালিকর মাঝে যাদ্দে সময় মাঝে লটারি মাইজ্জে মাত্তর হযরত আয়েশা রাদিয়াল্লাহু তাআলা আনহার নাম্মান উইট্টে বলে, সুবহানাল্লাহ। আয়েশা রাদিয়াল্লাহু তাআলা আনহারে বলে লইয়রে যেত্তর মাঝে গজওয়ায়ে বনু মুস্তালিকর মাঝে গেল। যঅনর বাদে যেত্তর মাঝে যুদ্ধ ফতা অই গেল গই, আইয়েদ্দে সময় মাঝে বলে এক্কান জাগার মাঝে জিরাইয়েদে সময় মাঝে, আল্লাহু আকবার, সাহাবা কেরাম অক্কল বেক্কুনে আরাম গরের। যেত্তর মাঝে সময় ফুরাই গিয়ে গই, আল্লার নবী হদ্দে বলে, ও সাহাবা কেরাম অক্কল, যাইবার সময় ইয়ে, যার যার মতো তেতে তৈয়ারি লও। যাইবার মতো ইয়ে কি লও? তৈয়ারি লও। এন যেত্তর মাঝে হইলো, সাহাবা কেরাম অক্কল বলে যার মতো তে হাজত ফুরা গরিলর, জরুরত অক্কল ফুরা গরিলর। এতুনর মাঝে বলে আয়েশা রাদিয়াল্লাহু তাআলা আনহায় বলে জরুরত ফুরা গরিবল্লা বুলিয়রে দূরে মিক্কা গেল। আয়েশা রাদিয়াল্লাহু তাআলা আনহারে কজুয়াত গরি নিল দে বা, কজুয়া বুঝো না? ফালকি, ফালকি। ফালকিত গরি উডত তুলি নিগিল দে। আয়েশা রাদিয়াল্লাহু তাআলা আনহারে নিযাদ্দে সময় মাঝে পর্দার আয়াত নাজিল অইয়ে, পর্দা গরা ফরে, এতল্লা কজুয়ার ভিতরে গরি নিগিয়ে দে বা। আয়েশা রাদিয়াল্লাহু তাআলা আনহা দূরত্তুন বলে হাজত ফুরা গরিয়রে আইয়েদ্দে সময় মাঝে, কজুয়ার হাছে আইয়েদ্দে সময় মাঝে বলে আয়েশা রাদিয়াল্লাহু তাআলা আনহার হাড়গান বলে আজি গিয়ে গই। এডে এক্কান হাড় আছিল, ইয়ান কি গিয়ে গই? আজি গিয়ে গই। এহন দামি হাড় আজি গিয়ে গই, তোয়াইতে জানা ফরের না? আবার উল্টা তোয়াইতে গিয়ে, তোয়াই আইতে আইতে সাহাবা কেরাম অক্কলে বলে কজুয়া সহ লইয়রে গিয়ে গই, একজন তো নাই এডে, আর অনেক্কা নাই। কিয়া? কজুয়ার মাঝে আয়েশা রাদিয়াল্লাহু তাআলা আনহা আছে না নাকি নাই, অতকা ন ফা, ফাতলা ফুতলা মিক্কা আছিল। কি আছিল? ফাতলা ফুতলা মিক্কা আছিল, অথচ বত্তার দূর নয়তো আছে উল্টা যে, উডর উঅরে তুলি দিয়রে সাহাবা কেরাম অক্কলে লই গিয়ে গই। আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফিরি আইয়রে জাগা ইয়ান চাদ্দে বলে হনকিয়া নাই, এতুনর মাঝে বলে গামছা এক্কান আছিল, ইয়ান চাফাই, আলাবুলা কি হয় দে, বুলে বালা মিক্কা তো, সাদা সিধা মিক্কা তো, বয়স কম তো, ইয়ান দি ঘুম যাই ফেলাই, ইয়ান দি কি ফেলাইয়ে? ঘুম যাই ফেলাই। ঘুম যাই ফেলাই দে সমর মাঝে আল্লাহর নবীয়ে বলে উগ্গুয়া সাহাবীরে জিম্মাদারি দিল দে, ও সাহাবী, ইবার নাম অইলদে সফওয়ান বিন মুআত্তাল রাদিয়াল্লাহু তাআলা আনহুরে আল্লাহর নবীয়ে জিম্মাদারি দিয়ে দে বলে, সাহাবা কেরাম অক্কল হনো এক্কান জাগাত্তুন লড়িয়রে আইস্যে দে অইলে, হনো কিয়া হনো হনো জিনিস ফেলাই আইস্যে নি, তোয়াই চাইবল্লা। সফওয়ান বিন মুআত্তাল রাদিয়াল্লাহু তাআলা আনহু হন্ডাকত্তুন বাইরে এরে বলে, জাগা ইয়ানর মাঝে হনো কিয়া কেচ্ছু ফেলাই আইস্যে নি চার, চার দে সমর মাঝে বলে মাইয়াফুয়া উগ্গুয়া কি গরি থাইক্যে? নেড়ি থাইক্যে। গামছা এক্কা সঁড়া মিক্কা দেওয়া, এড্ডাকত্তুন মিক্কা গরি দেইক্যে মাত্তর, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। বড় গরি আওয়াজ দি। আওয়াজর মাধ্যমে আয়েশা রাদিয়াল্লাহু তাআলা আনহা কি ফেলাইয়ে? টান ফাই ফেলাইয়ে। টান ফাইয়ে মাত্তর, ও আয়েশা রাদিয়াল্লাহু তাআলা আনহা দিয়ান অত ফাইয়ে ওয়া। অত ফাইয়ে মাত্তর, উডরে বলে মুম্মর ঠেঙ্গিন ফেলাই, এঙ্গুরি বোয়াগারা দিয়ে, আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফিডর উঅরে উইট্যে, হযরতে সফওয়ান বিন মুআত্তাল রাদিয়াল্লাহু তাআলা আনহু মুন্তু মুন্তু টানিল, আয়েশা রাদিয়াল্লাহু তাআলা আনহারে আইনতে আইনতে মদিনা ফইয্যন্ত আইন্যে নবীরে গছাই দি। মাঝখানে লাম্বা ফঁত দুনিজন গা আসছে না নাকি নয়? তে এডে মুনাফেক অক্কল আছে না নাকি নাই? আব্দুল্লাহ বিন উবাই রইসুল মুনাফিকিন, মুনাফেক অক্কলর সর্দার আব্দুল্লাহ বিন উবাইয়ে হদ্দে বলে, হদে আল্লাহর নবীর হদে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মুহাম্মদ হইবো দে, মুহাম্মদর বউ আয়েশা লই সফওয়ান বিন মুআত্তাল লইয়েরে হদে হারাপ হাম গইজ্জে, নাউজুবিল্লাহ। ফঁতত্তু আইয়ের দে সমর মাঝে কি হাম গইজ্জে? হারাপ হাম গইজ্জে। এন যেত্তর মাঝে হই, আল্লাহর নবীত্তুন এক্কা অশান্তি লাইবার হতা নাকি বেশি অশান্তি লাইবার হতা? মুসলমানর জামাত অল, এডে ভিতরত্তুন অনর মুসলমানর ভিতরত্তুন তিনজনে বলে সাথ দিয়ে, 1 নম্বরর মাঝে হাসান ইবনে সাবিত, 2 নম্বরর মাঝে মুসলমানর জামাত অল মিস্তা বিন আতাতা, 3 নম্বরর মাঝে অইলদে হামনা বিন জাহাশ। এই তিনজনে বলে অনর আব্দুল্লাহ বিন উবাইর ফুয়াতি সাথ দিল। ইতারা ইয়া হইয়ে বলে হক্কান হতা, ওই ফাল্লা, এনতেন গইজ্জে দে ওই ফাল্লা। মদিনার মাঝে আগাগুড়া হতা ইন চলের। এতক্ষণর মাঝে আয়েশা রাদিয়াল্লাহু তাআলা আনহা, আগে হইলাম বুলে বালা সাদা সিধা হইত ন ফারে। গাছ জোর উইট্যে অনর বিয়ারাম চলের দে সমর মাঝে আল্লাহর নবীর হাছে যাইরে বলে, আল্লাহর নবী বলে আয়েশা রাদিয়াল্লাহু তাআলা আনহার হাছে যাইরে বলে, আগে আদর গইত্তো দে, এদ্দুর আদর ন গরে, শুধুমাত্র ফুছার গরে। ও আয়েশা, গার সেহেত কেন আছে? কেন লাগের? বিয়ারাম কেন লাগের? গম আছো নে? সালাম দিয়োরে, এদ্দুর তাই যাগই। আয়েশা রাদিয়াল্লাহু তাআলা আনহা বুঝিত ন ফারের, কি সমস্যা? ইয়ার আগে লইয়েরে ইয়ালে ফরক ফরক কিয়া লাগের? 1 মাস অই গিয়ে গই। হ মাস অই গিয়ে গই? 1 মাস অই গিয়ে গই। 1 মাস অনর বাদে একদিন না বলে অনর হাজত ফুরা গরিবল্লা, ও বন্যাই গইজ্জে দে উগ্গুয়া মিস্তা নাই, ও মিস্তা বিন আতাতা, এই আতাতার বউ, মিস্তার মা, ফুয়াতি বলে ফুয়াইত যাইতে নি, হারে? হার ফুয়াতি? আয়েশা, এত্তে লেফটিন ন আইস্যিল, ন মাতোয়া। কি ন আইস্যিল? জঁরার ঘরত যাইয়েরে কি গইত্তো? হাজত ফুরন গইত্তো। ফুয়াতি গিয়ে দে সমর মাঝে হাজত ফুরন গরিয়েরে বলে, আইয়ের দে সমর মাঝে, ও মিস্তার মা, আতিক্কা বলে গামছা ফেঁচ খাইয়েরে ফইত্তো চাই। ফইত্তো চাইয়ে মাত্তর বলে, হালাকা মিস্তা এন হই। হনে? মাইয়া। মিস্তার মাইয়া হদ্দে মিস্তা হালাক অই যগ্গই। মিস্তা কি অই যগ্গই? হালাক অই যগ্গই। এন যেত্তে হইয়ে, আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফুছার গরেদ্দে বলে, ও উম্মে মিস্তা, ও মিস্তার মা, অনে মিস্তাল্লা বদদোয়া কিয়ল্লা গইল্লান? এন হইয়ে দে মিস্তার মাইয়া হদ্দে, তুই কেচ্ছু হই ন ফারর নাকি? হদ্দে কেন দে? হদ্দে তুই বলে, ও কি হদ্দে সফওয়ান বিন মুআত্তাল লই ফঁতত্তুন আইবার সমত হারাপ হাম গইজ্জে বলি হইয়েরে মদিনা আগাগুড়া বন্যাই গরেদ্দে, আঁর ফুয়া মিস্তাও শরিক আছে, এতল্লা মিস্তাল্লা বদদোয়া গইজ্জি দে। সুবহানাল্লাহ। এন যেত্তে হইয়ে আয়েশা রাদিয়াল্লাহু তাআলা আনহা জানে না নাকি ন জানে? ন মাতিলে কা? এন এই বিয়ারাইম্মা টেনশন এক্কা এক্কা বাড়িবো না নাকি বেশি বাড়িবো? নবীরে যাইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, আঁরে এক্কা ইজাজত দঅ না, উইন ন হর। আঁরে এক্কা ইজাজত দঅ না বাবারে যাইবল্লা। এন যেত্তে হইলো, নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে বলে, অসুবিধা নাই, যাইত ফারিবা। নবীয়ে একবার মাঝে ইজাজত দিয়ে না নাকি ন দে? অনরার বউয়াইন যাইতে চাইলে হড়ে দে? হড়ে দে বরত ফিরবো দে। এন হর নাকি ন হঅ? মাঝে মধ্যে যাইতে দিবাল্লা চেষ্টা গরিবান। সাপ্তায় একবার দিবান ফাইল্লে, ন ফাইল্লে মাসে একবার দিবান। তৌ ন ফাইল্লে 2 মাসে একবার, তৌ ন ফাইল্লে 5 মাসে একবার, তৌ ন ফাইল্লে 1 বছরত একবার হামাহা দি বেড়াইবান। ফারিবান না ইনশাআল্লাহ? এন গরি চিবি ন ধরিবান, হেদায়েত সানির মধ্যে লেখা আছে হতা ইন। বউরে এন গরি চিবি ন ধইজ্জন। আয়েশা রাদিয়াল্লাহু তাআলা আনহা যাইয়েরে বলে বাফরে হইল, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, ও আব্বু, এন্দিলা এন্দিলা হতা। হদ্দে, অয়, আঁরা ফুন্নি, আল্লাহ তোঁয়ার বারাআত, আল্লাহ তোঁয়ারে, তুঁই নবীর বউ, তুঁই এন্দিলা হাম ন গরিবা দে আঁরা জানি, আল্লাহ তোঁয়ারে হামাহা সম্মানী বানাইবো, সুবহানাল্লাহ। মারে হইয়্যে দে, মায়ে হইয়্যে। আল্লাহর নবী মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে ইয়ানত্তুন যাইয়েরে ফুছার গরেদ্দে আলী রাদিয়াল্লাহু তাআলা আনহু, তো আলী, আয়েশার সম্পর্কে তোঁয়ার ধারণা কি? হদ্দে আঁই কিচ্ছু ন জানি, আয়েশার বাঁদি যিবা আছে, ইবাত্তুন এক্কা ফুছার গরো। এন হইয়্যে দে, বাঁদিত্তু যেত্তত ফুছার গরিলো, বাঁদিয়ে হদ্দে বলে, আয়েশা রাদিয়াল্লাহু তাআলা আনহার হনো হসুরি নাই, এক্কান বেশকম আছে। এক্কান কি আছে বলে? বেশকম আছে। হদ্দে ইয়ান কি? হদ্দে আটা বাড়ের বাড়ের, আতিক্কা হদ্দে ঘুম যাই ফেলে, ছঅলে আইয়েরে আটাগিন হাই ফেলে, ইয়ান অইলদে হসুরি। ইয়ান কি বলে? হসুরি, গুরাগারা দে ওয়া, ন মাতো, গুরাগারা দে, আটার হাম গরের গরের, এদ্দুর বলে জুরির ঘুম যাই ফেলে, ছঅলে আইয়েরে বলে কিগিন হাই ফেলে? আটাগিন হাই ফেলে, ইয়ান হসুরি আছে দে, আর কিচ্ছু হসুরি নাই। ইয়ানত্তুন নবীয়ে বুঝি ফাইজ্জে দে বিলকুল কি ন, ইন বন্যাই গরেদ্দে। এন হইয়েরে এবড়ো গম্মাই দে বলে আল্লাহর হুকুম। হঠাৎ গরিয়েরে নবীত্তুন জফ জফ ঘাম বাইরর, ঘাম বাইরর দে কেলা? ওহি নাজিল অদ্দে। লাগাতার আল্লাহ 10 আয়াত আয়েশা রাদিয়াল্লাহু তাআলা আনহার পাকিজগি বয়ান গরার মাঝে নাজিল গইজ্জে। সুবহানাল্লাহ। নবীয়ে চাইতো বলে এদিন বন্যাই গরেদ্দে, তোর ডিক্কা বউ ন রাইক্কুম হইয়েরে। ছাড়ি ফেলাই ফাইত্তো নাকি ন ফাইত্তো? ছাইজ্জে না নাকি আরো বুঝ দিয়ে? বুঝ দিয়ে। কি সুন্দর দে? ও মারে, ওয়াজ ফরাই ফেলে, কি সুন্দর দে? তাইলে আখলাকর মাধ্যমে মহব্বত গরা বলে, হারে মহব্বত গরা ফরেদ্দে? হবা নাই ইয়া? কিরে? এই লাগে চাইরখান গরি ফেলে দে মামু ইয়া। তিন্নান অইয়ে দে। আবাদি হবা নাই দে? তিন্নান। 1 নম্বর এগানাফতি। 2 নম্বর সুন্দর, 3 নম্বর আখলাক। হবা নাই? 3 নম্বর। 4 নম্বরর মাঝে এহসানর মাধ্যমে মহব্বত গরা যায়। কিয়র মাধ্যমে? এহসানির মাধ্যমে, এহসানির মাধ্যমে। একজনে আরেকজনরে এহসানি গইল্লে কি গরা যা? মহব্বত গরা যা। বর্মার মাঝে হদুন তাব্বে আছিল দে মনত আছে নে? কেন মাতর দিয়া? তাব্বে আছে দে মনত আছে না? তাব্বে উনে মাইনষরে ভালা গরে নাকি হারাপ গরে? ভালা গরে? বেশি হারাপ গরে, সুঁই হাই ফেলা দে। হঠাৎ গরি এরে ইতার ফুয়া উগ্গুয়া আতিক্কা কেনে কেনে বলে ভালা ব্যবসা গরে, ব্যবসা গরে দে ইয়ান আল্লাহ, বর্মার মাঝে এন্দিলা আইস্যিলা। ব্যবসা ট্যাবসা গরি কিছু টিয়া অইলে মাত্র ইতার লই দুশমনি গরি, মাইয়াফুয়া উগ্গুয়া লই জেনা গরি ফেট উগ্গুয়া বাজাই দি, ন মাতো বা। ইতে গইজ্জে বলে হই লাগাই দিতো, না লাগাইয়ো, আগুর আগুন আগুন লই যাই কি দি ফেলাইতো, জেল দি ফেলাইতো, কুটি কুটি টিয়া লই ফেলাইতো। এন্দিল্লা মাঝে বলে ফুয়া উগ্গুয়ারে বাজাইয়া দে ফুয়া ইবারে ধরি লই গিয়ে। মায়ও হাঁদের, ফুয়ায়ও হাঁদের। একজনে হদ্দে বলে ফলানারে হঅ গই, এহন লই আইবো ইয়া, টিয়াওয়ালা আদ্দে শুধু। ফলানারে গিয়ে। ফলানারে হদ্দে, তুই আঁর ফুয়াবা আনি দি ফারিবি না? হদ্দে টিয়া 10 লাখ লাইবো। টিয়া হ লাখ? 10 লাখ টিয়া লাইবো। ইতারা ডাইক্কে তাই যে 1 কুটি লাইবো। 10 লাখ টিয়া দিবা, এহন 5 লাখ দিবা, আনি বাদে আর 5 লাখ দিবা, আদিন্না 4টা বাজে তোঁয়ার ফুয়া ঘরত ফাইবা। কারণ ইতে তো কি আছে এডে? ন মাতো। ইতে কি আছে? শেয়ার আছে। ইতারে টিয়া দিয়ে মাত্র যাইয়েরে, অনর ঘাঁটিত্তুন 4টা বাজে ফুয়া আনি গছাই দি ফেলাইয়ে, টিয়া আর 5 লাখ টিয়া দিয়ে, 10 লাখ টিয়া দিয়ে। ভালাই গইজ্জে নাকি হারাপ গইজ্জে? ভালাই গইজ্জে দে না? এতল্লা বলি বলে তাব্বেরে তো ইয়ার আগে হনিক্কে দেই ন ফারে। এই দিন অইতে বলে দুয়া বিনিবার রাঁধি লদ্দে ইতারে ফেলাই ন হা। ন মাতো বা, হারে ফেলাই ন হা দে, তাব্বেরে ফেলাই ন হা দে। তে তাব্বে ইবারে মহব্বত গরেদ্দে কিয়র হারণে? এহসানির হারণে। কিয়র হারণে? এহসানি গইজ্জে দে বা, ইয়ানর হারণে মহব্বত গরেদ্দে। এন্দিল্লা নবীত্তুন এহসানি হদ্দে ইয়ান আছে নে? এন যদি হদ্দে অইলে, আঁই অনরে বাইট্টা গরি হইয়ুম দে, তুঁই টুফিওয়া মাথাত দিয়ে দে হার মাধ্যমে? ন মাতিলে কা? নবীর মাধ্যমে। জুব্বা গাত দি ফাইজ্জে দে হার মাধ্যমে? এন্দিল্লা আঁরা অনর কি হদ্দে নামাজসান ফরি ফারিদ্দে হার এহসানির মাধ্যমে? আল্লাহ চিনি ফারিদ্দে হার এহসানির মাধ্যমে? এন্দিল্লা মারে সম্মান গরিদ্দে হার এহসানির মাধ্যমে? বাফরে সম্মান গরিদ্দে হার এহসানির মাধ্যমে? সমস্ত বেক্কিন গরি ফারিদ্দে আঁরা হার এহসানি? নবীর এহসানি। আচ্ছা, উগ্গুয়া মাইনষে অনর চাইর ঢাকত্তু অইন্দুরি গিয়ে গই, মাঝখানে ফুয়া উগ্গুয়া ফরি যার গই। ফুয়া ইবারে যদি সুরাই আনি ফাইজ্জে দে অইলে, অনর ভিতরত্তুন এলারি দি ফাইজ্জে দে অইলে, মানুষ ইবারে অনর নোবেল পুরস্কার দিবো নাকি ন দিবো? দিবো। কিয়ত্তুন এলাইয়ে দে? অইনত্তুন এলাইয়ে দে। তো অইন ইবাত্তুন এলাইয়ে দে। অইন ইবার মাঝে যদি গুরা ফুয়া ইবা মরি যাইতো বলি, জন্নতত যাইতো না নাকি জাহান্নামত যাইতো? ন কা মাতিলো? গুরা ফুয়া ইবাত্তু গুনা নাই তো, জন্নতত যাইতো। তইলে এই গুরা ফুয়া ইবারে দুনিয়ার অইনত্তুন যদি বাঁচাইয়েরে, অনে এ মানুষ ইবারে যদি নোবেল পুরস্কার দি ফারদ্দে অইলে, ইবার হতা মানি ফারদ্দে অইলে, ইবার মহব্বত গরি ফারদ্দে অইলে, নবীয়ে তোঁয়ারে এ দুনিয়ার আগুনত্তুন বারে 70 গুণ বেশি গরম জাহান্নামর আগুনত্তুন এহসানি গরিয়েরে বাঁচাইয়ে দে, নবীরে এক্কা মহব্বত গরা ফরিবো নাকি বেশি মহব্বত গরা ফরিবো? এবার হন চাই তইলে, মহব্বত হই জিনিস লই ফয়দা অ? 1 নম্বর, রক্তর সম্পর্কর মাধ্যমে। 2 নম্বর, সুন্দরর মাধ্যমে। 3 নম্বর, 4 নম্বর, এহসানির মাধ্যমে। এবার হন, নবী লই আঁরা লই ফুয়ার মতো এগানা, নাকি গার মতো এগানা, নাকি গাত্তু আরো বেশি এগানা? এই হিসাবে এগানার মাধ্যমে মহব্বত গরা ফইল্লে 1 নম্বরত হারে মহব্বত গরা ফরের? নবীরে মহব্বত গরা ফরিবো। 2 নম্বরর মাইদ্দে অনর কি হদে, সুন্দরর মাইদ্দে নবী ফার্স্ট নাকি থার্ড? ফার্স্ট। তো ফার্স্ট অইয়ে দে অইলে, সুন্দরর মাইদ্দে মহব্বত গরা ফরেদ্দে অইলে, 1 নম্বর সিরিয়ালর মাইদ্দে হারে মহব্বত গরা ফরেদ্দে? নবীরে মহব্বত গরা ফরেদ্দে। 3 নম্বরর মাইদ্দে আখলাকর মাইদ্দে মহব্বত ফয়দা অদ্দে অইলে, নবীর আখলাক আঁই অনর আখলাকর মতো নাকি সর্বোচ্চ আখলাক? সর্বোচ্চ আখলাক। এন্দিল্লা আখলাকর মাইদ্দে মহব্বত গরা ফরেদ্দে অইলেও মহব্বতর সিরিয়ালত 1 নম্বরত হন থাআ ফরিবো? নবী থাআ ফরিবো। এহসানর মাইদ্দে মহব্বত গরা ফরেদ্দে অইলে 1 নম্বরর মাইদ্দে সিরিয়ালত হন থাকা ফরিবো? নবী থাকা ফরিবো। এবার হন, নবীত্তু এক্কান আছে দে, নাকি বেক্কিন একসাথে আছে দে? বেক্কিন একসাথে আছে দে। এ নবীয়ে মহব্বত গইত্তো হদ্দে, ইয়ান কি বাটফারি নাকি আসলে? আসলে। এতল্লা নবী হদ্দে, لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين. ফুয়াইনসাইন্দত্তুন বারে, বাফ-মাত্তুন বারে, সমস্ত মাইনষত্তুন বারে, সমস্ত মালামালত্তুন বারে আঁর মহব্বত বেশ ন অইলে তুঁই কামেল মুকাম্মল ইমানদার অই ন ফারিবা। তইলে এলা মহব্বত গরিবল্লা অনর এত্তেফাক অই আয়াতত যগই, আয়াত উগ্গা হইলাম দে, আল্লাহ হদ্দে, ইতারা যদি আঁরে মহব্বত গইত্তো চাদ্দে অইলে তোঁয়ার এত্তেবা গইত্তো হঅ। এত্তেবা গরিবল্লা কিয়র দরকার হইলাম? হাই বলে, মহব্বতর দরকার। মহব্বত ন গরিলে তুঁই এত্তেবা গরিবা, কাজর এখতিয়ার গরিবা নাকি? মহব্বত লাইবো। তইলে নবীরে মহব্বত গরা ফরের নাকি ন ফরের? নবীরে যদি মহব্বত গইজ্জো দে অইলে এত্তেবা গইত্তে সহজ অইবো। এত্তেবা গরিলে হার মহব্বত ফাইবো? আল্লাহর মহব্বত ফাইবো। আল্লাহর মহব্বত ফাইলে জন্নত ফঅন্নান সহজ নে কঠিন? হতা কি হইলাম দে শুরুত্তু মনত আছে না? আঁরা কি হইলাম দে, আল্লাহরে চাই নে জন্নতরে চাই? আল্লাহরে ফাইতা মনে হইলে হার এত্তেবা গরা ফরিবো? নবীর এত্তেবা গরিবল্লা নবীরে কি গরা ফরিবো? তইলে নবীরে মহব্বত গরিলে নবীর কি গরা যাইবো? এত্তেবা গরা যাইবো। নবীর এত্তেবা গরিলে হারে ফাইয়ুম? আল্লাহরে ফাইয়ুম। আল্লাহরে ফাইলে আর কিচ্ছু লার নে? ওয়াজ শেষ অই গিয়ে। ওয়াজ দূর। কেন হই দিয়া? আঁরাত্তু কি হারে লাদ্দে? আল্লাহরে হদ্দে, আল্লাহরে লাদ্দে, আল্লায়ে হদ্দে, আঁরে লাইলে হার এত্তেবা গরো? নবীর এত্তেবা গরিবল্লা নবীরে কি গরা ফরিবো? তো নবীরে মহব্বত গরিলে নবীরে কি গরা যাইবো? এত্তেবা গরা যাইবো। নবীর এত্তেবা গরিলে হার মহব্বত ফাইয়ুম? আল্লাহর মহব্বত ফাইলে আর কিচ্ছু লার নে? ইনশাআল্লাহ, আজিয়াত্তুন অইতে লইয়রে নবীর মহব্বতর মাধ্যমে, নবীর এত্তেবা গরিয়রে, নবীয়ে যা হইয়ে তা গরি, নবীর তরিকা মজিন চলিয়রে, আল্লাহর হুকুম মজিন চলিয়রে, আল্লাহর মহব্বত হাসিল গরিয়রে, আল্লাহর যা জন্নত অক্কল আছে, বেক্কিনর নাজ ও নেয়ামত হাসিল গরি ফারিবল্লা হন হন বাতে আছে ইনশাআল্লাহ। আল্লাহ আঁরা বেক্কুনরে কবুল গরি লউক, আমিন হন। وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ পাক, ইয়া আরহামার রাহিমিন। ও আল্লাহ, আঁরা জানি গইজ্জি, ন জানি গইজ্জি, আন্ধারত গইজ্জি, ফঅরত গইজ্জি। ও আল্লাহ, বুঝি গইজ্জি, ন বুঝি গইজ্জি, বড় গইজ্জি, ছোড গইজ্জি। ও আল্লাহ, গইজ্জি দে গুনার একরার গরিলাম, গইজ্জি দে গুনার উঅরে শরমিন্দা অইলাম। ও আল্লাহ, সামনের জীবনত ন গইজ্জুম দে ইয়ান ফাক্কা ওয়াদা গরিলাম। ও আল্লাহ, বান্দার হক ধ্বংস গরি থাক্কি দে অইলে দি ফেইল্লুম দে ইয়ান ফাক্কা এরাদা গরিলাম। ও আল্লাহ, তওবার সম্পূর্ণ শরায়েতরে সামনে রাখি, আল্লাহ, আঁরা বেক্কুন এখলাসর সাথে তওবা গরির। আল্লাহ, দয়া গরি, মায়া গরি আঁরা বেক্কুনর গুনারে মাফ গরি দে আল্লাহ। ও আল্লাহ, আজিয়ার মজলিসর মাইদে আল্লাহ, বিভিন্ন ধরনর মানুষ অক্কল হাজির অইয়ে। আল্লাহ, কিছু মাইনষত্তুন বেয়ারাম লইয়রে হষ্ট ফাদ্দে হবর ফা যার। আল্লাহ, দয়া গরি, মায়া গরি আঁরা বেক্কুনর বেয়ারামরে শেফা গরি দে আল্লাহ। ও আল্লাহ, আঁরার ভিতর যেদুন গরিব গুরবা আছে, আল্লাহ, বেক্কুনরে টিঁয়া ফইসার ব্যবস্থা গরি দে আল্লাহ। ও আল্লাহ, মাথার চুল অইতে ঠেঙর নখ পর্যন্ত গুনা লই বারাইয়া, ও আল্লাহ, বেশি ডর লাগের, এদ্দুর যদি মউত অই যার গই দে অইলে, ও আল্লাহ, এদিগ্গিন গুনাহ গইজ্জি দে লইয়েরে তোর দরবারর মাঝে কেনগরি আরি থাকি, ও আল্লাহ। ও আল্লাহ, মরিবার আগে আগে আঁরা বেগ্গুনর গুনারে মাফ গরি দে আল্লাহ। ও আল্লাহ, আঁরার কলবরে ফরিষ্কার গরি দে আল্লাহ। ও আল্লাহ, আঁরারে একজনর হাসদ গরনত্তুন হেফাজত ফরমাই দোস আল্লাহ। ও আল্লাহ, আঁরার ভিতর যেদুনর মা বাপ দুনিয়াত্তুন ফুরাই গিয়ে গই, আল্লাহ, বেগ্গুনর কবররে রওদাতুম মির রিয়াদিল জান্নাহ বানাই দে আল্লাহ। ও আল্লাহ, আঁরার ক্যাম্পর হালতরে ভালা গরি দে আল্লাহ। ও আল্লাহ, আঁরার ক্যাম্পর হালতরে ভালা গরি দে আল্লাহ। ও আল্লাহ, বিভিন্ন রাজা অক্কলে, বিভিন্ন প্রেসিডেন্ট অক্কলে চেষ্টা গরের দে রোহিঙ্গা অক্কলরে আরকানর মাঝে রিপাট্রিয়েশন গরিবাল্লা বুলি হই। ও আল্লাহ, কেউ হর দে 3 লাখ রিপাট্রিয়েশন গরিবাল্লা কবুল অইয়ে বুলি হর। ও আল্লাহ, আঁরারে যদি আরকানত লই যাইতে অইলে আঁরা যেদিন ডিমান্ড গরির দে আছে, আল্লাহ, ডিমান্ড মজিন যাই ফারিবাল্লা তৌফিক দান গরি দিস আল্লাহ। ও আল্লাহ, আঁরারে যদি দূরত লই যাইয়েরে এডে রাকের দে অইলে, ও আল্লাহ, ক্যাম্প বাঁধি রাকের দে অইলে, বলাজুরি পার গরাই দে অইলে, ও আল্লাহ, এ মগ বাগি লই, বর্মা সরকার লই যোগ দি আঁরা বেগ্গুনরে নিস্ত নাবুদ গরি দি ফেলাইবো। আল্লাহ, দয়া গরি, মায়া গরি আঁরা বেগ্গুনরে শর্ত শরায়েতর মাধ্যমে ন্যাশনালিটির ব্যবস্থা গরি দি, আরকানত যাই ফারিবাল্লাই তৌফিক দান গরি দিস আল্লাহ। ও আল্লাহ, ক্যাম্পর মাঝে যেদুন মানুষ অক্কলে গৌর ফিকির গরের দে আছে, বেগ্গুনরে কবুল গরি ল আল্লাহ। আরকানর মুজাহিদিন ভাইয়াইনরে কবুল গরি ল আল্লাহ। মুজাহিদিন ভাইয়াইনর সমস্ত জরুরিয়াত অক্কলরে পূরণ গরি দে আল্লাহ। মগ বাগির উঅত্তুন তারারে গালেব গরি দে আল্লাহ। ও আল্লাহ, তারার পরিবারর সমস্ত জরুরিয়াত অক্কলরে পূরণ গরি দে আল্লাহ। ও আল্লাহ, যেদুন মুজাহিদিন অক্কল, ও আল্লাহ, বাংলাদেশর জেলর মধ্যে আছে, আল্লাহ, বেগ্গুনরে জলদিত্তুন জলদি রিহাই গরি দে আল্লাহ। আল্লাহ, মুজাহিদিন অক্কলরে নিজর হাম গরি ফারিবাল্লাই মৌকা গরি দে আল্লাহ। জেলহানাত্তুন আইয়ন্নান আসান গরি দে আল্লাহ। ও আল্লাহ, আজিয়ার মাহফিল কায়েম গরইন্না, আয় আল্লাহ, আঁর বড় ভাই বেশি হষ্ট গরিয়েরে মাহফিল্লান কায়েম গরিল। ও আল্লাহ, নিজর বাপ ভাইও মরি গিয়ে গই, মা ভাইও মরি গিয়ে গই। ও আল্লাহ, নিজর হউর হউরি দুইজন মরি গিয়ে গই। আল্লাহ, আজিয়ার মাহফিলরে কবুল গরি লই, আল্লাহ, আঁর বড় ভাইয়র মা বাবার হউর হউরির কবররে রওদাতুম মির রিয়াদিল জান্নাহ বানাই দে আল্লাহ। ও আল্লাহ, ভাইয়র ব্যবসার মাঝে বরকত দান গরি দে আল্লাহ। আল্লাহ, উগ্গুয়া ভাই বিদেশর মাঝে আছে বুলি হর। আল্লাহ, বিদেশর ভাই ইবার হামানিত রিজিকত আরামর মাঝে বরকত দান গরি দে আল্লাহ। ও আল্লাহ, ভাইয়র হামানিত রিজিকত আরামত বরকত দান গরি দিস আল্লাহ। আল্লাহ, ফুয়াইন সাইন্দরে বড় বড় আলেম হক্কানি রব্বানি বানাই দিস আল্লাহ। ও আল্লাহ, ভাইয়ত্তুন হনো দুশমন থাকে দে অইলে দুস্ত বানাই দিস আল্লাহ। ও আল্লাহ, আঁরা বেগ্গুনর পক্ষত্তুন হযরতে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে হাজার হাজার দুরুদ সালাম পৌঁছাই দে আল্লাহ। আল্লাহ, আঁরার দোয়া যদি কাবিলে কবুল ন অয়, হুজুর পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তু পয়লা আঁরার দোয়ারে কবুল গরি ল আল্লাহ। وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين، وارحمنا معهم برحمتك يا أرحم الراحمين.